นีจักมีแฮง มายื้อแย่งพื้นตี้ความดีไป อันความดีทำไว้แก่ใผนั้น บ่มีวันลับหายในภายหน้า เถิงแม้กายเลือนหายจากสายต๋า ดีบ่ลับหายจากสายใจ๋ สิบนิ้วกราบแนบใต้ไหว้สา บารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ เต้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังตังหลาย ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋าน เสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุพุทธธรรม คลื่นแห่งความสุข แห่งความสบายใจ๋ FM 91.0 เมกะเฮิรตซ์ วิทยุแห่งนี้เป๋นคลื่นสีขาว เพื่อปวงชนชาวประชา ส่งสัญญาณจากวัดจังกำสู่วัดปากตางเจริญ ขยายรัศมีธรรม น้ำธรรมกำสอน ไปสู่สถานีวิทยุคณะสงฆ์อำเภอฝาง FM ความถี่ 101.25 เมกะเฮิรตซ์ และสถานีวิทยุ 91 เวียงหนองล่องเรดิโอ ครอบคลุมจังหวัดละปูน อำเภอป่าซาง บ้านโฮ่ง บ้านธิ เวียงหนองล่อง จังหวัดเจียงใหม่ อำเภอจอมตอง ดอยหล่อ สันป่าตอง แม่วาง วิทยุชุมชนคนเมืองลี้ คลื่น 103.75 อำเภอลี้ จังหวัดละปูน ครอบคลุมต้งหัวจ๊าง ลี้ บ้านโฮ่ง ดอยเต่า และอำเภอเถิน จังหวัดลำปาง สถานีวิทยุดอยหล่อ ดอยหมอกเรดิโอ FM 103.50 เวียงป่าเป้า จังหวัดเจียงฮาย ครอบคลุมเวียงป่าเป้า แม่สวย วังเหนือ ลำปาง วิทยุเมืองพานเรดิโอ คลื่น 99.25 อำเภอพานเจียงฮาย วิทยุเมืองปานเรดิโอ FM 106.00 เมืองปาน จังหวัดลำปาง วิทยุชุมชนคนรักพะเยา คลื่น 106.75 จังหวัดพะเยา ครอบคลุมอำเภอจุน ดอกคำใต้ ภูกามยาว อำเภอปง อำเภอเมืองพะเยา วิทยุมนต์เสียงธรรมแม่แจ่ม 106.25 แม่แจ่มเจียงใหม่ ลานนาเรดิโอ 95.75 อำเภอห้างฉัตร จังหวัดลำปาง วิทยุชุมชนคนนาน้อย 91.50 อำเภอนาน้อย จังหวัดน่าน ครอบคลุมอำเภอนาน้อย นาหมื่น ร้องกวาง แป้ และวิทยุคณะสงฆ์อำเภอฝาง 100.25 อำเภอฝาง และคลื่นสีขาว www ดอยหล่อเรดิโอ ทุกๆ วันอังคาร รายการนี้นำเสนอโดยอาตมาภาพเกล้ากระผม พระมหาประสิทธมาภินันโท เจ้าอาวาสวัดจังกำ ประธานเผยแผ่ธรรมเพื่อพระพุทธศาสนา เมตตาจากท่านผู้อำนวยการ ท่านพระครูอภิวัฒนวิกรม ถวายเวลา อาตมาภาพได้น้อมนำเอารายการธรรมะ เสียงธรรมก่อนหลับต๋า เสียงธรรมก่อนหลับต๋า เป๋นกรณีพิเศษ ช่วงก่อนไปหล่อ ช่วงก่อนหล่อเตียนพรรษา วันตี้ 30 เดือนมิถุนา และก่อนถวายเตียนพรรษา วันตี้ 21 กรกฎาคม 2562 ก็จะไปลืมกั๋นเน่อญาติโยม งานตี้ใก้เข้ามา วันนี้ก็เป๋นวันตี้ 11 หรือวันตี้ 11 เดือนมิถุนาแล้ว วันตี้ 30 ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เพราะฉะนั้นถือว่าเป๋นงานใหญ่ตี้วัดจังกำ อาตมาภาพเป๋นเจ้าของพื้นที่ เป๋นเจ้าของสถานที่ ตึงวันนี้ก็มีศาลาเปิ้นมาขุดหลุมฝังเสาเนาะ จะได้มีก๋านทำบุญหล่อเตียนกั๋น มีก๋านจัดตั้งเวที ประดับประดาตกแต่งพื้นที่ อันเป๋นรมณียสถาน เป๋นตี้จะต้อนฮับญาติโยม เพราะฉะนั้นในนามของเจ้าอาวาส ในนามของผู้บริหารวัดจ๊างก๊ำ ได้ฮับเมตต๋าจากท่านผู้อำนวยก๋านคลื่น 91 ท่านอาจ๋ารย์บรรยงแล้ว ก็ต้องทำหื้อดีตี้สุด ต๋ามภูมิปัญญา ต๋ามความฮู้ ต๋ามความฉลาดตี้ได้ฮ่ำได้เฮียน ได้เขียนได้อ่าน ได้จารึกบันทึกไว้ เพราะทำด้วยใจ๋บริสุทธิ์ เอาหลักแห่งสาราณียธรรมหกมาใจ๊ ข้อตี้นึ่ง มีก๋ายร่วมกั๋นประกอบด้วยเมตต๋า ข้อตี้สอง มีกำอู้ประกอบด้วยเมตต๋าระหว่างกั๋น ระหว่างจาววัดกับจาวบ้าน และก็มีจิตใจ๋ประกอบด้วยเมตต๋าระหว่างจาววัดและก็จาวบ้าน และก็มีก๋านแบ่งปั๋นเสียสละทรัพย์สินสลึงเงินทองตี้เฮาหามาด้วยน้ำพักน้ำแรง บางคนก็ฮับเป๋นเจ้าภาพสังฆทาน บางคนก็จะเอาโฮงทานมาเลี้ยง บางคนก็จะได้ฮับเป๋นเจ้าภาพอันนั้นอันนี้ หมายความว่าเดินทางมาเถิงวัดจ๊างก๊ำ จ้วยกั๋น ทั้งก๋ำลังก๋าย ทั้งก๋ำลังวาจ๋า และก๋ำลังใจ๋ แม้บ่มีปัจจัยมาก็ขอหื้อมีน้ำใจ๋มาด้วยบริสุทธิ์นะ น้ำเพชรตี้ว่าใสๆ ยังสู้น้ำใจ๋ตี้บริสุทธิ์บ่ได้ บางเรื่องบ่จ๋ำเป๋นจะต้องใจ๊ก๋ำลังทรัพย์ แต่ใจ๊ก๋ำลังก๋าย บางเรื่องบ่จ๋ำเป๋นจะต้องใจ๊ก๋ำลังก๋าย แต่ใจ๊ก๋ำลังกำอู้ ก๋ำลังวาจ๋า ตี้กลั่นกรองจากจิตอันบริสุทธิ์ บางอย่างบ่ต้องอาศัยก๋ายวาจ๋า แต่อาศัยน้ำใจ๋ น้ำเพชรตี้ว่าใสๆ ยังสู้น้ำใจ๋ตี้บริสุทธิ์บ่ได้ เฮาทำอะหยังก็แล้วแต่ญาติโยม ว่าเป๋นจาววัดจาวบ้าน แม้กระทั่งเดินทางจากบ้าน จากป้อ จากแม่ จากตี้อบอุ่น อุ่นหนาฝาคั่งไปด้วยญาติปี้น้อง มาอยู่ต่างบ้าน มาอยู่ต่างตำบล มาอยู่ต่างอำเภอ มาอยู่ต่างจังหวัด มาอยู่ต่างจิตต่างใจ๋ โดยเฉพาะความเป๋นเจ้าอาวาสทุกวัด เสียสละ สุมาเต๊อะ เมียก็บ่มี ลูกก็บ่มี ดีบ่ดีโดนจาวบ้านนั้นๆ เผาตวยแถมก็มี ญาติโยม เฮาบ่ต้องไปปฏิเสธความจริง ความถูกต้องมันอยู่แล้ว มันมีอยู่แล้ว ทุกทั่วหัวระแหง บางสถานที่ก้าวไปบ่เถิงนะ อาตมาภาพจะยกตั๋วอย่างหื้อฟัง ในฐานะตี้เกยผจญมาร มาอยู่วัดจ๊างก๊ำวันนี้ได้ ก็เพราะอาศัยญาติโยมตี้เปิ้นเข้าใจ๋ในหลักอรรถธรรมกำสอนทุกวัดอะ หัวอกตุ๊หลวงนี่เข้าใจ๋กั๋นหมด หัวอกป้ออาจ๋ารย์ตี้เปิ้นเป๋นปู่จ๋ารย์ก็เข้าใจ๋กั๋นเป๋นส่วนใหญ่ หัวอกอดีตตุ๊หลวงตี้เปิ้นลาสิกขาบทไปมีครอบครัว ป้อน้อยป้อหนาน ป้ออาจ๋ารย์ล่ามวัดเลขวัด ตี้มีใจ๋บริสุทธิ์ ต๋อนก่อนก็ใค่เป๋นตุ๊หลวงอยู่วัด แต่ปัจจุบันวันนี้เปิ้นได้ล่ำลาจากวัดจากวา ไปอยู่ตังครอบ มีสร้างหลักฐาน ศาลหลักแหล่ง แต่งหลักธรรม เพราะฉะนั้นในนามของเจ้าอาวาส เฮาต้องกึ๊ด เฮาต้องพิจารณา นึกเถิงกำพระเดชพระคุณหลวงปู่พระสุพรหมญาณเถร เปิ้นว่าคนโง่เอาใจ๋ไว้ตี้ปาก คนฉลาดเอาปากไว้ตี้ใจ๋ ก็หมายความว่าเฮามาเป๋นเจ้าอาวาส เปิ้นไหว้ เปิ้นสา เปิ้นสักการะปู๋จา ของกิ๋นดี ของกิ๋นลำ เปิ้นก็เอามาน้อมเกณฑ์เวรถวาย อาหารบางชนิดแปง เปิ้นก็ไปซื้อมา เว้นไว้แต่เห็ดถอบ เว้นไว้แต่หน่อส้ม เว้นไว้แต่อื่นๆ เนาะ ตี้มันมีก้า เปิ้นก็ยังเอามาตาน บางเตื้อผลหมากรากไม้ เปิ้นก็เอามาถวายพระถวายเณรเหียก่อน เมื่อสองสามวันไปฮับมะม่วงจากปี้น้องตังต้าลี่ ห้วยทรายต้าลี่ เปิ้นถวายมะม่วงมาสองกระสอบ ฉันแทบบ่ตันเนาะ ก็เอาปั๋นแบ่งปั๋นกั๋นไป ได้บุญตวยกั๋นเนาะ เพราะฉะนั้นเห็ดถอบพ่อง ทุเรียนพ่องเนี่ย ปี๋นี้ทุเรียนแปง มีพระอาจ๋ารย์ต๋นนึ่งเปิ้นมาบรรพชาอุปสมบทตี้วัดจ๊างก๊ำเนี่ย ทุเรียนปี๋นี้กิโลละ 160 อะ ตังจากพื้นตี้นะ มาบ้านเฮากิโลเป๋น 200-300 ถามว่ากิ๋นแล้วกา กิ๋นข้าวกับกิ๋นทุเรียนอันไหนมันจะมีจีวิตอยู่ยาว ถ้าทุเรียนนี่กิ๋นเปื้ออิ่ม เปื้อมันเป๋นศักดิ์เป๋นศรี กิ๋นเปื้อฆ่าแม่น้ำลาย นิดๆ หน่อยๆ ก็กิ๋นกั๋นไป ถามว่าทุเรียนกับข้าว ถ้าเอาเปรียบเทียบกั๋น ถ้าบ่มีทุเรียนเนี่ย กับข้าวป๋าอาหารเนี่ย มีทุเรียนเฮาจะต๋ายก่อ บ่ต๋าย ญาติโยม บ่มรณะ แล้วก็บ่เถิงแก่มรณะ บ่เถิงแก่กรรมนะ แต่ถ้าข้าวกับอาหารนี่บ่กิ๋น บ่บริโภค บ่ฉันเนี่ย ต๋ายนะญาติโยม เพราะฉะนั้นเฮาต้องแยกแยะไป บางอย่างมันแปง กิ๋นแล้วบ่ใจ้เหาะเหินเดินอากาศ บินวนหนอากาศได้ ก็บ่ต้องไปกิ๋นก็ได้ ก๋ายเหียไว้ ทุเรียนหน่วยมันแปงก็กิ๋นทุเรียนกวนเนาะ ต้านอาจ๋ารย์ตี้เปิ้นอยู่จังหวัดตราด เปิ้นก็ซื้อทุเรียนกวนมาถวายอาตมา ก็ฉันไปเนาะ ฉันได้ ถามว่าอร่อยก่อ อาตมาภาพชอบอู้เล่นเนาะ ท่านมหาฉันแล้วเป๋นไง เออ ก็พอไปได้ ดีกว่าไม้ดีดปากหน่อยนึงเนี่ย จะเป๋นคนอู้ประเภทนี้ แม้จะอู้แฮง แม้จะอู้แกร่ง แต่บ่เกยอคติ อกตัญญู เนรคุณต่อผู้มีพระคุณทุกรูปทุกนาม นึกเถิงกำของพระอัสสชิ ตี้พระสารีบุตรนึกเถิงว่า เปิ้นได้ข้าวปากเดียว น้ำข้าวนึ่งเม็ด น้ำแก๋งยุนึ่งหยด ครูบาอาจ๋ารย์เปิ้นบ่ได้สอนหื้อลูกศิษย์ลูกหาเป๋นคนอกตัญญู บางคนเป๋นป้อน้อยป้อหนาน เป๋นอาจ๋ารย์ล่ามวัด ไปจากวัดใดวัดนึ่ง เนรคุณวัด เนรคุณวา เนรคุณสีเดียวกั๋นมาก่อนก็มี เพราะฉะนั้น เมื่อวันนี้เวลาสัก 6 โมงป๋าย ต้านอาจ๋ารย์พระสมุห์ กิตติทัศน์ กิตติโสภณเมธี เปิ้นไปอบรมพระวิทยากร เปิ้นก็บอกว่าพระวิทยากรอ่านวลีกำสอนของพระเดชพระคุณต้านเจ้าคุณพระมหาโพธิวงศาจารย์ วัดราชโอรสาราม กรุงเทพมหานคร มหาเถระผู้ทรงเป๋นปราชญ์แห่งบาลีไทยของเฮานี้ เปิ้นมีวลีกำสอนว่าพระเผยแผ่ธรรมต้องมีความรู้ ต้องมีความฉลาด ต้องมีความสามารถ และก็ต้องมีความเสียสละ อันนี้ถูกใจ๋มากๆ พระเจ้าพระสงฆ์ทุกรูปตี้จัดรายก๋านเสียสละทั้งนั้นน่ะ อาตมาภาพก็ต้องเสียสละ ต้าน ผอ. ก็ต้องเสียสละ ครูบาอาจ๋ารย์ทุกรูปทุกต๋นก็เสียสละเหมือนกั๋นหมดอะ ต้านพระครูวัดอำเภอเวียงป่าเป้าเปิ้นจบรายก๋านไปเปิ้นก็เสียสละ เพราะฉะนั้นตี้ฟังรายก๋านอยู่หลวงป้อเจ้าคณะอำเภอฝางก็เสียสละ แม้กระทั่งเป๋นสังฆมณฑล สังฆนายกะระดับอำเภอ ปี้น้องตางเมืองฝางก็เหมือนกั๋น ตี้จะได้ไปถวายเตียน ปี้น้องตางแม่อาย ปี้น้องตางฝาง ปี้น้องตางไชยปราการ อาตมาภาพเกล้ากระผมไปกราบเรียนหื้อหลวงป้อเจ้าคณะอำเภอแม่อาย วัดแม่อายหลวงไว้แล้วว่าจะขึ้นไปแถมกำนึ่ง ไปยื่น เปิ้นฮ้องว่าไปยื่นเทียบเนาะ ว่าจะมาจริงวันนั้นวันนั้นน่ะ ทีแรกว่าจะไปวันตี้ 7 มันขัดข้อง มันฉุกละหุกล้ำไป พอดีคลื่นของคุณเลิศพันธุ์เปิ้นก็จะไปตานเนาะ ศรีพลอย เปิ้นก็จะไปตานในวันตี้ 7 เฮาก็ต้องหลีกไปต๋ามนโยบายเป้าหมาย บ่หื้อมันขัดกั๋นเนาะ ญาติโยมก็จะงง ก็เลยเลื่อนจากวันตี้ 7 กรกฎาเป๋นวันตี้ 21 กรกฎา เข้าพรรษาแล้วนึ่งติ๊ดนะ เพราะฉะนั้นเรื่องรถเรื่องลาก็เหมือนกั๋น เบอร์ 1 เถิงเบอร์ 50 ฝั่งอำเภอดอยหล่อ ฝั่งอำเภอดอยหล่อนั้น ติดต่อตี้ต้านพระครูอภิวัฒนวิกรม 1 เถิง 50 นะ ติดต่อตรงนู้น 51 หรือ 51 เถิง 150 ติดต่อตี้วัดจ๊างกำ ฝั่งอำเภอป่าซางเฮาเนี่ย ติดต่อตี้วัดจ๊างกำเนาะ บ่ต้องไปข้ามไปหลายปู๊นน่ะ มันจะไปวุ่นวายเปิ้นน่ะ เปิ้นแบ่งฟังคลื่น 91 และปี้น้องก็ฟังหื้อมันเข้าใจ๋ อย่างคณะศรัทธาบ้านพระบาท บ้านป่ามุ่น บ้านบ่อหิน ป่ามุ่น บ่อหิน พระบาทเนี่ย แต่เจ๊าเป๋นวันทำบุญ ก๋านทำบุญ เปิ้นฮ้องว่าสรงน้ำธาตุ อาตมาภาพหื้อศาลาเปิ้นมาทำมุงต๋อง มุงปะลำ ถามเต็นท์เนาะ ญาติโยมได้อาศัยวันตี้ 30 นั่นน่ะ เปิ้นก็ถามว่า โอ้ ต้านมหา แป๋งอะหยังน่ะ ใหญ่แต๊ใหญ่ว่าน่ะ กว้าง 15 ยาว 35 เส้งต๋องตึง 5,000 ไพก่อน จะแป๋งหยัง เออ จะมาหล่อเตียน ก็เลยเป๋นภาษาบ่สุภาพ ก็เลยแหบไปเหียน้อยนึ่งว่า อาตมาภาพจัดรายก๋านวิทยุ ปากปอจะแหกเถิงหู ยังบ่ฟังวิทยุ ไปผู้ดูอย่างทีวีเนาะ เพราะฉะนั้น เฮาต้องเป๋นคนหูกว้างต๋ากว้างก่ะ อาจจะไปอยู่ตี้เก่า หลวกอยู่ตี้เก่า บ่ต้องง่าวเตียวตางนะ หลวกอยู่คนเดียว บ่ต้องง่าวเป๋นหมู่นะญาติโยม อันนี้มันเป๋นวลีตี้ต้องกึ๊ดหื้อแตก ต้องขบหื้อเข้าใจ๋นะ เพราะฉะนั้น บ่าบ้าหรือขนมตี้มันแข็งเนาะ บ่าก่อ บ่าเดือย ตี้เฮา มันอยู่ตังในเปือกมันแข็ง เฮาก็ยังบุบเนาะ แต่ขบกึ๊ดปัญหาปริศนาธรรมเนี่ย เฮาขบกึ๊ดบ่แตก เฮาก็เลยบ่เข้าใจ๋ จุกจิก จุกจิกนะ เป๋นนกกระจิบ เป๋นนกกระจาบ เอาข่าวเหนือไปใส่ข่าวใต้ อันนี้มันเป๋นเรื่องของมนุษย์ตี้บ่ค่อยจะใส่ใจ๋เรื่องความถูกต้องนะ เอาแต่ความถูกใจ๋ ก็เลยจุกจิก จุกจิกนะ เพราะฉะนั้นอาตมาภาพอยู่ตี้ไหน อาศัยว่าครูบาอาจ๋ารย์ตี้ไปเกยอยู่กับต้านน่ะ ต้านเป๋นคนตี้มีระเบียบเนาะ เป๋นคนเจ้าระเบียบ บ่ใจ้เป๋นเจ๊ระเบียบนะ เป๋นเจ้าระเบียบก็ดีใจ๋ แต่ก่อนเฮาเป๋นละอ่อนอยู่กับครูบาอาจ๋ารย์ตี้เปิ้นเขี้ยวเนาะ เขี้ยวหรือเข้มงวดนั่นน่ะ เปิ้นตัดปีกตัดหาง กกปีกกกหาง ถอดปิดนะ รีดปิดเฮาออกไป หื้อเฮาเป๋นคนดี เฮาก็ยังรำคาญ หันครูบาอาจ๋ารย์ต๋นนั้นมานี่บ่ค่อยชอบ แต่เมื่อเฮาเป๋นครูบาอาจ๋ารย์มาเถิงวันนี้ เฮาเสียดาย เปิ้นก็บ่มีเหียแล้ว เพราะฉะนั้นเจ้าอาวาสทุกวัด เจ้าคณะทุกต๋ำแหน่ง ถ้ามีความฉุกคิดวิจารณญาณ มองก๋านเก้า มองก๋าน มองหนตางไก๋ มืนต๋ากว้างผ่อตางไก๋ จิตใจ๋สบาย บางอย่างบ่ต้องไปบ้าหอบฟาง จ้วยกั๋นกระจายเนาะ อย่าทำงานเป็นกระจุก ต้องทำงานเป็นกระจาย ญาติโยมบางคนก็เหมือนกั๋น บ่ต้องไปติดในตั๋วบุคคล อาตมาภาพก็เกยว่าไว้หลายเตื้อว่า นับถือพระพุทธอย่าไปสะดุดทองคำ นับถือพระธรรมอย่าไปถูกใบลาน นับถือพระสงฆ์อย่าไปหลงลูกเจ้าบ้าน เพราะลูกเจ้าบ้านต้องมรณะ เจ้าอาวาสอย่างอาตมาภาพก็ดี ครูบาอาจ๋ารย์ทุกต๋นน่ะ ไม่ลาสิกขา ไม่ลาสิกขา ไม่หยุดการเผยแผ่ ไม่มรณะเนี่ย อย่าปะกั๋นตลอดอะ ถ้ามีสามกรณีนี่ก็ต้องแลกเปลี่ยน มีก๋านปรับเปลี่ยนกั๋นไปต๋ามวาระ เพราะฉะนั้นเฮาต้องทำ เมื่อเฮายังมีทำหน้าตี้ก็ทำหื้อมันดี อ่านตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น อาตมาภาพมาอยู่วัดจ๊างก๊ำนี่ถือว่าทำงานได้ บ่จะได้กั๋วงานนะญาติโยม กั๋วนึ่ง นักทำงานทุกต๋ำแหน่งอะ ป้อบ้านแม่บ้านทุกคนน่ะ ทุกครอบครัว เจ้าอาวาสก็ดี เจ้าคณะ นักทำงานตังหลาย ก็คงก็จะกั๋วเหมือนกั๋นว่า นึ่ง กั๋วคนอู้บ่ฮู้เรื่องนะ สอง กั๋วคนบ่มาร่วมเนี่ย เปิ้นกั๋วกั๋นเป๋นส่วนใหญ่ แต่ว่าเมื่อเฮาตั้งหน้าแล้ว ออกศึกแล้ว สู่สงครามแล้ว มันจะเป๋นหอก มันจะเป๋นดาบ มันจะเป๋นทรายฮ้อน มันจะเป๋นลูกปืน มันจะเป๋นลูกธนู เฮาก็ต้องสู้ เปิ้นว่าช้างศึกออกรบแล้ว ไม่กลัวศาสตราวุธ มันจะมาในทิศทั้งหลาย ก็ต้องอดต้องทน ต้องอดต้องทน จนกว่าศึกสงครามจะผ่านไปด้วยดี เป๋นนักรบต้องมีแผลนะ เป๋นนักรบต้องมีแผล เป๋นนักมวยก็ต้องมีแผล เป๋นนักดนตรีก็ต้องเจ็บหั้นเจ็บนี่เป๋นธรรมดา เป๋นเรื่องธรรมชาติ ถ้าเฮาเยียะหยังบ่ผิดเหียเลย ก็แสดงว่าเฮาบ่เกยทำหยังเลย ทำแล้วมันก็ต้องผิดพ่อง งานทำบุญในทางพระพุทธศาสนาก็เหมือนกั๋น มันมีรายรับ มันมีรายจ่าย มันมีรายเหลือ ทุกกรณีน่ะ บางตี้ บางต๋ำแหน่ง บางวัด บางวา ตุ๊เจ้าหัวดำคุมตุ๊เจ้าหัวมดเหีย เรื่องบางเรื่อง บางทีตุ๊เจ้าหัวมดก็บ่แจ้งชัด บ่แจ่มใส บ่โปร่งใส ว่างั้นเถอะเนาะ เพราะฉะนั้น จุดใดถ้าเฮาทำได้ เฮาก็อู้หื้อเขาฮู้ แนะหื้อเขาฮู้ แนะหื้อเขาทำ นำหื้อเขากึ๊ด คนมันตึงเป๋นธรรมชาติอยู่แล้ว หัดมองคนในแง่ดี สามัคคีจะยั่งยืน ชีวิตจะราบรื่น เพราะมีพื้นก๋านศึกษาดี ถ้าเฮามองคนในแง่ฮ้าย วุ่นวะวุ่นวาย บ่ฮู้จักจบ ตุ๊หลวงอย่างอั้น ตุ๊หลวงอย่างอี้ ป้อหลวงอย่างอั้น ป้อหลวงอย่างอี้ ท่าน ผอ. อย่างอั้น ท่านมหาอย่างอั้นอย่างอี้ เฮาทำงานหิมต๋าย แทนตี้จะได้ดี จ๋ำไปได้เพี้ยเหีย ญาติโยม เพี้ยบางอย่างมันก็ใจ๊ได้ดีอยู่นะ ของเหม็นบางอย่างมันก็ยังกิ๋นได้ เช่น ฮ้า เป๋นต้น ของหอมบางอย่างก็เป๋นอันตราย เพราะมันฉีดฟอร์มาลีนนะ อย่างน้ำยาตี้มันกั๋วกลืนสภาพอะ น้ำยาใส่รักแร้เนาะ เฟสแอนด์ได เอเวอร์เซน อย่างพวกเนี้ย มันใส่ทั้งนั้นอะ กั๋วคืนตั๋ว น้ำหอม น้ำอบ น้ำหอม ตี้จริงก็น้ำยากั๋นเน่าทั้งนั้นอะ ฟอร์มาลีนก็คือน้ำยากั๋นเน่านะญาติโยม แต่เฮาก็เอาธรรมะก็เหมือนกั๋น น้ำธรรมะนี่เป๋นน้ำดีไล่น้ำเน่านะ เป๋นน้ำดีไล่น้ำเน่า หื้อมันออกไปจาก ปรับหื้อมันเข้า ถ้าเป๋นในหลวงรัชกาลตี้ 9 เปิ้นว่า ใช้กังหันชัยพัฒนานะ มาสำรอก มาฟอกเอาสิ่งตี้มันบ่ดี อยู่ในจิตอยู่ในใจ๋ของหมู่เฮาเหล่าเจ้าข้า พุทธศาสนิกชนคนดีตังหลาย เพราะฉะนั้นวันตี้ 30 มิถุนา เป๋นวันตี้คลื่นสีขาว เฮาจะได้มาจุมนุม อาตมาภาพก็จะบันทึกจารึกเอาไว้ เป๋นประวัติ เป๋นต๋ำนานว่าครั้งนึ่ง ญาติโยมอี่ป้ออี่แม่ โยมป้อโยมแม่ ตี้เป๋นเจ้าภาพสังฆทาน ยอดสังฆทานก็ดีนะ ตลอดจ๋นเป๋นเจ้าภาพอันนั้นอันนี้ก็ดี มาตั้งใจ๋มาปิ๊กก็ตั้งใจ๋ปิ๊ก วัดจังกำเตรียมเต๋มตี้ ด้วยความเต๋มใจ๋ ตั้งแต่วันตี้ 1 เป๋นต้นมา อาตมาภาพจ๋ำวัดตึงวันนี้นะ นึกว่า นึกจินตนาก๋าร คนเฮามันต้องจินตนาก๋ารนะ จินตนาก๋าร ระเบียบก๋ารนะ ร่างระเบียบก๋ารปฏิบัติก๋าร แล้วเฮาจึงจะมีประสบก๋ารณ์นะ จินตนาก๋ารคือความคิด ปฏิบัติก๋ารคือก๋ารลงมือทำ แล้วก็มันก็จะชำนาญก๋าร ปฏิบัติก๋าร จินตนาก๋าร ปฏิบัติก๋าร แล้วก็มันก็จะมีก๋ารมีงานเป๋นรูปร่างลักษณะ เฮาทำได้ บ่ใจ้ว่าจี้นิ้วอย่างอั้นอย่างอี้ ไปไหนก็แล้วแต่ต้องถ่ายรูปเป๋นตั๋วอย่าง สำหรับอาตมาภาพนี่บอกตรงๆ บ่เกยได้ คนนั้นคนนี้เปิ้นบ่ได้ว่า หื้อเปิ้นบ่ได้ อันนินทานั้นเป๋นเรื่องธรรมดา ยิ่งจังหวัดละปูนนี่มีดอยติด้วยซ้ำไป เขาเอาครูบาเจ้าสรีวิจัยมานั่งทับแล้วนะ ก็ยังดอยติแถมอยู่นะญาติโยม มันเป๋นธรรมชาติ คนตี้เสียผลประโยชน์มันตึงติ มันตึงว่าเฮาบ่ดีตังนั้นน่ะ เฮาดีอยู่ยังอยู่ตวยกั๋น เมื่ออยู่ไปอยู่มา ก็เป๋นปี้เป๋นน้อง เอาเข้า เอาเข้า พอมันบ่ได้ผลประโยชน์จากเฮา มันตึงใก้นะ เฮาสวกพ่อง เขี้ยว เจ้าบ้านนั้นๆ สถานีวิทยุคลื่น 91 มีท่านพระครูอภิวัฒนวิกรมเป๋นต้นเป๋นประธาน เปิ้นตึงบ่ใค่เป๋นเก๊าแล้วว่าหยัง เฒ่ามามันลุกยากลำบาก เปิ้นใค่เป๋นประธานนะ เป๋นประธาน ก็เฮาก็หื้อความไว้เนื้อเจื้อใจ๋ ประธานว่าก็ต้องจบ อย่างรถตี้จะไปร่วม ท่านอาจ๋ารย์เปิ้นก็ว่า จะไปอวดฮู้ จะไปอวดหลวก จะไปอวดฉลาด ต้องถามเปิ้น เปิ้นว่าไปตวยกั๋นเป๋นหมู่ อันเบอร์นึ่งมันต้องอยู่ตังหน้า งัวควายจ๊างม้า วอกก้างนางนี อยู่ป่า อยู่ห้วย อยู่ดอย อยู่โค เฮาเอามาฝึกหัดขัดเกลา ยกซ้ายก็มันก็ยกซ้าย ซ้ายมันก็ว่าซ้าย เฮานี่เป๋นคนตี้ประเสริฐเลิศศรี มีสิริมังคละ เฮาก็ต้องฝึกหัดขัดเกลาหื้อมันดี บ่ใจ้เปื้อคนใดคนนึ่ง ก๋านทำดีในหลวงรัชกาลตี้ 9 เปิ้นถึงบอกว่า ความดี แม้จะลำบากกาย แม้จะลำบากใจ แม้จะลำบากก๋านพูด แต่เราก็ต้องทำ ไหนๆ ที่จะคิดทำดี อย่าท้อแท้ อย่าท้อถอยนะ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ตี้ตั้งใจ๋ทำ ตั้งใจ๋พูด ตั้งใจ๋กึ๊ด เจริญพร จัดรายก๋านอยู่เน่อ อ๋อ ค่ะ ญาติโยมฟั่งโทรเข้ามาเต๊อะเน่อ ยังบ่หื้อโอกาสโทรเตื้อ บ่าเดี่ยวนี้ก่ำลัง 2 ทุ่มเกิ่ง อาตมาภาพก็จะเปิดสายปู๊นเอา 9 โมงเกิ่งปู๊นน่ะ เพราะฉะนั้นจะโทรจะติดต่ออะหยังก็ฟังคลื่นวิทยุเน่อ 91 จากสายหลายสายเตรียมไว้เน่อ 0861875325 0861875325 จะฮับเป๋นเจ้าภาพอันนั้นอันนี้ก็ตั้งใจ๋เอาไว้ ตะวาโยมแม่สายทอง บ้านแสงสว่าง เปิ้นก็แจ้งความประสงค์มาเนาะ แจ้งความประสงค์มากับคณะกัลยาณมิตร ฮับเป๋นเจ้าภาพสังฆทาน อะหยังต่ออะหยังแถมหลายอย่างหลายประก๋าน อาตมาภาพก็ได้ฮับไว้แล้วเน่อ แม่ครูบัวผิน ลอมศรี แสงสว่าง สองสัง 1,000 บาท อันนี้ตี้เปิ้นแจ้งเพิ่มเติมเนาะ แม่แสงล่า รัชนีกรการเนาะ แสงสว่าง หนึ่งสัง 500 บาท แม่บัวจันทร์ ชัยระแหง แสงสว่าง หนึ่งสัง 500 บาท สายทอง ใจปอนเนาะ แสงสว่าง หนึ่งสัง 500 บาท อันนี้แม่ครูบัวผิน ลอมศรี บ้านแสงสว่าง ตี้เกยไปแสดงธรรมตี้วัดเปิ้น สมัยเปิ้น เปิ้นจะได้เข้ากรรมเนาะ วัดแสงสว่างตี้มีต๋ำนานระเบิดอะ สารลำไยระเบิดนั่นน่ะ ญาติโยม โยมแม่สมจิต วิจิตร อันนี้เปิ้นอยู่ตังสันป่าฮักเนี่ย ฮับเป๋นเจ้าภาพสองสัง หลอดไฟสองชุดนะ อันนี้เปิ้นเต้าตี้ทราบ โยมแม่แตงอ่อน ตะวาเปิ้นก็เอาปัจจัยมาร่วมห้องน้ำ 5,000 บาท อันนี้วันซืนเนาะ วันซืน อันนี้ก็ตี้เพิ่มเติมนะ อันนั้นก็คงเข้าใจ๋กั๋นอยู่แล้ว จะได้ประชาสัมพันธ์เป๋นระยะระยะ เพราะฉะนั้นก็ถือว่าญาติโยมก็แจ้งความประสงค์ได้ 3 ทุ่มเกิ่งค่อยๆ โทรมาเน่อ บ่าเดี่ยวนี้ฟั่งโทรมาเตื้อ พยายาม หรือจะเป๋นเจ้าภาพสังฆทานนั้นก็แจ้งมาได้ทุกระยะเรื่อยๆ นะ อาตมาภาพถ้าสะดวกตี้สุดก็คือบ่ได้จัดรายก๋านนะ สะดวกตี้สุด เพราะว่าถ้าเป๋นเจ้าภาพกว่าจะจดได้นี่มันได้ดูต้างอู้กั๋นนะญาติโยม โทรมาเต๊อะนอกรายก๋านนะ อาตมาภาพแต่วันจันทร์ตะวานี่ก็บ่ได้ออกละกำ เพราะว่ามันไปอันเจริญพุทธมนต์วัดสะปุงน้อย งานเบิกเนตร ไปตั้งเมื่อตี 4 ป๋ายๆ นะ ไปเอาใจ๋ท่านพระครู ท่านพระสมุห์กิจนิทัศน์ ท่านอาจ๋ารย์เคเนาะ ซึ่งก็เป๋นวัดตี้ไปมาหาสู่ซึ่งกั๋นและกั๋น วันนี้ก็ท่าน ผอ. เปิ้นก็ว่าท่านมหาว่างก็ วันนี้ต้องสูมาอย่างยิ่ง เพราะว่าตี้วัดก็จัดสรงน้ำนะ จัดสรงน้ำพระธาตุเจดีย์อธิบูรพาจ๋ารย์ มีก๋านเล่นละครซออะหยัง มีก๋านซอ ขับขานต๋ำนานซอ ฮ้องเพลงกั๋นเลิกเมื่อ 6 โมง 45 เนี่ย ตะกี้ก็ปี้น้องศรัทธาบ้านพระบาทมาถวายปัจจัยแก้บนพระเจ้าทันใจ๋ ซึ่งพระเจ้าทันใจ๋วัดจ๊างก๊ำนี่ญาติโยมบางคนเปิ้นก็มาสัจจะอธิษฐาน อาตมาภาพก็ได้สร้างวัดแป๋งวามาสร้างพระเจ้าทันใจ๋องค์นี้เมื่อปี๋ 2554 เนาะ 54 ก็พระเจ้าทันใจ๋องค์นี้ จื้อว่าพระพุทธมงคล พระพุทธมงคลทันใจรวยรุ่งโรจน์นะ พุทธมงคลทันใจรวยรุ่งโรจน์ องค์ตี้ 97 ญาติโยมเปิ้นมาอธิษฐานก็ฮู้สึกว่า มันเป๋นเรื่องตี้เฉพาะบุคคลเนาะ ไม่เชื่ออย่าลบหลู่ ปี้น้องตังสารภีมาสัจจะอธิษฐาน หื้อขายตี้ได้ เปิ้นก็ขายไป 13 ล้าน ปี้น้องตังกรุงเทพฯ มาเมื่อสัก 3 เดือนย้อนหลังไป อธิษฐานขายตี้รีสอร์ทตี้จังหวัดประจวบคีรีขันธ์ ก็ได้แถม 35 ล้านนะ อันนี้เป๋นเรื่องตี้จริงเนาะ เปิ้นก็จะมาถวายอะหยังต่ออะหยังกับวัดกับวา บ่ใจ้ถวายหื้อท่านมหาประสิทธิ์นะ ถวายหื้อวัดนะ วัดใดตี้เปิ้นมีพระเจ้าทันใจ๋ แล้วก็พยายามจะไปป่อยปละละเลย หมั่นไหว้หมั่นสา บางวัดแป๋งพระเจ้าทันใจ๋แป๋งกั๋นแต๊ เกือบล้าน เกือบล้าน กำไหว้พระเจ้าทันใจ๋ยังบ่จ๋ำบ่ได้เลยนะ โดยเฉพาะท่านเจ้าอาวาส ท่านเจ้าสำนัก ท่านเจ้าอารามนั่นน่ะ จ๋ำกำไหว้พระเจ้าทันใจ๋ตั๋วเก่าบ่ได้เลย มันก็น่ากึ๊ดนะ บ่เกยไหว้ด้วยซ้ำไปก็มีนะ ละหื้อญาติโยมมาไหว้ มาสา มาสักการะปู๋จา แล้วมันจะได้อะหยังนะ เฮือน บ้านจองหอเฮือนน่ะ 3 วันยังเป๋นเฮือนเป็ด 7 วันยังเป๋นเฮือนผีนะญาติโยม วัดอาตมาภาพนี่ไหว้เจ๊าไหว้แลงเนี่ย ไหว้คนเดียวแถมนะ อู้ตรงๆ ไหว้วันสามเวลานะ คนเดียวนะ บ่ใจ้ว่าบ้าไหว้นะญาติโยม กล่าวคำ เฮาจะเริ่มไหว้พระสวดมนต์ทำวัตรเจ๊าแต่ละเจ๊าน่ะ ตี 4:45 สวดมนต์ตึงวันน่ะญาติโยม สวดธรรมจักรตึงวัน เมตต๋าหลวงตึงวัน บ่ใจ้ว่าอวด บ่ใจ้ว่าอวดฮู้อวดฉลาดนะ คือเฮาทำอยู่เป๋นประจ๋ำอยู่แล้ว มันเป๋นเรื่องหน้าตี้นะ หน้าตี้ของพระเจ้าพระสงฆ์ทุกวัดอะ ทุกอาราม ทุกสำนักสงฆ์ นึ่ง ต้องสวดมนต์ ต้องเล่าเรียน ต้องเพียรศึกษา ต้องรักษาพระธรรมวินัย และต้องตั้งใจเผยแผ่ อย่างครูบาอาจ๋ารย์ตี้ออกรายก๋านตั้งแต่ ผอ. ตุ๊ลุงนั่น หลายตุ๊ลุง หลายอาจ๋ารย์ หลายพระครู หลายมหาเนาะ ก็ตั้งใจ๋กั๋น ถามว่าได้เงินเดือนก่อ ได้ก้าว่องอะ ว่องคือบุญน่ะนะ ได้จิตใจ๋ตี้บริสุทธิ์ ผุดผ่อง ได้ใจ๋ตั้งใจ๋กั๋นแต๊ๆ ด้วยความบริสุทธิ์ใจ๋แต๊ๆ ถึงมีความพร้อมในก๋านตี้จะเผยแผ่น้ำธรรมกำสอนในตางพระพุทธศาสนา ความฮู้จากก๋านฝึกหัดขัดเกลาต๋นตั๋วอยู่เป๋นประจ๋ำนี่แหละ เป๋นสัจธรรมความจริง เพราะฉะนั้นในวันตี้ 30 มิถุนาตี้จะเถิงนี้ จะไปลืมมาร่วมกั๋นเน่อ เอาโฮงทานมาร่วมก็ได้ เพราะคนเป๋นจ๋ำนวนพัน บ้านเปิ้นบ้านเฮาในต๋ำบลมะกอก ในอำเภอป่าซาง อำเภอเวียงหนองล่อง อำเภอบ้านโฮ่ง บ้านธิ บ้านทา จอมตอง หางดง สันป่าตอง แม่วาง แม่วิน แม่วาง สะเมิงเนาะ เวียงป่าเป้า เมืองน่าน เมืองน่านได้ยินก็จะไปหื้อน้อยหน้าเนาะ ท่านอาจ๋ารย์สุจินต์เนาะ ท่านพระครูสุจินต์ ท่านอาจ๋ารย์บดินทร์ บนดอย เปิ้นก็จะมาเลี้ยงก๋วยเตี๋ยวเนี่ย อาตมาภาพก็จะเอาก๋วยเตี๋ยวเป๋นหลัก เบาๆ สบายๆ ทานได้ รับประทานได้ ดื่มได้ แต่ห้ามห่อนะ รับประทานได้ ดื่มได้ เคี้ยวได้ กลืนได้ แต่ห้ามห่อ ถ้าใผห่อไปนี่แสดงว่าเห็นแก่ตัวชัดๆ นะ เห็นแก่ตัวชัดๆ เพราะงานนี้มีไว้เพื่อเลี้ยงให้เหลือ เกลือให้อิ่มนะ เลี้ยงหื้อเหลือ เกลือหื้ออิ่มนะ จ้วยกั๋นจุนเจือ แม่แก้วเอาอันนั้นมา ห่อขนมข้าวต้มมา ผลหมากรากไม้มา น้ำดื่มมา น้ำเปล่ามานะ แจ้งความประสงค์ได้ คนละก่องสองก่อง มันบ่ใจ้งานคนใดคนนึ่งหรอก งานเพื่อคลื่นสีขาวนะ อาตมาภาพเป๋นหลักอยู่แล้ว เป๋นฐานเนาะ เป๋นฐานหื้อญาติโยมได้มาจ้วยกิ๋น จ้วยตาน จ้วยทำบุญ สุนทรทานกั๋น คนละเล็กคนละน้อย คนละนิดคนละหน่อย เพราะฉะนั้นถือว่าเฮาจ้วยกั๋น เพื่อจะหื้อสิ่งเหล่าเนี้ยผ่านไปด้วยดี น้ำธรรมกำสอนเป๋นอาหารใจ๋ ภัตตาหารเจ๊า อาหารเจ๊า อาหารกลางวัน อาหารเย็น นี่เป๋นอาหารตางก๋าย น้ำดื่มเข้าไปเป๋นพลังตี้จะทำหื้อเฮาต้านตังหลาย มีความผาสุกร่มเย็น อุปถัมภ์อุปัฏฐากกั๋นไปต๋ามโอกาสเวลา จะเป๋นเจ้าภาพยอดสังฆทานก็ชุดละ 500 จะเป๋นเจ้าภาพหลอดไฟชุดละ 200 จักทำบุญสืบจะต๋า ก็ต๋ามเจตนาในวันตี้ 30 นะ วันตี้ 30 แล้วก็จะได้มีก๋านแสดงอะหยังต๋ามสมควรแก่เวลาตี้เฮาหื้อกั๋น มาจากบ้านจากจอง จากหอจากเฮือน จากต่างจังหวัดต่างอำเภอ มาแล้วก็หื้อได้บุญ บุญก็ได้ ไส้ก็เต๋ม หัวก็ม่วน ได้มีก๋านแสดงตี้มันบ่ขัดพระธรรมวินัย โดยเฉพาะเรื่องฟ้อนรำขับร้อง เรื่องของศีลห้า เรื่องของธรรมห้า เรื่องของก๋านประโคมดนตรีตี้สมควรแก่งาน ก็จะเกิดขึ้น ม่วนงันสันเล้าต๋ามปี้ต๋ามน้อง ต๋าม เฮาบ่ได้เป๋นป้อแม่เดียวกั๋น เฮาก็มีความจุ่มเนื้อเย็นใจ๋ จุ่มอกเย็นใจ๋ซึ่งกั๋นและกั๋น เพราะฉะนั้นสิ่งเหล่านี้ถือว่าเป๋นสิ่งตี้เฮาต้านตังหลายได้ร่วมด้วยช่วยกั๋นประคับประคองหื้องานเหล่านี้ผ่านไป นึ่งปี๋มีนึ่งเตื้อ บ่ว่าจะเป๋นตี้หั้นตี้นี่ เวียงป่าเป้ากา กั๋น วัดดอยม่อนห้วยแก้วกั๋น แล้วก็หลายวัด มาทำได้ มีก๋านประโคมเครื่องดนตรี แสดงศิลปวัฒนธรรมปื๊นบ้าน เพราะฉะนั้นอาตมาภาพก็อุตส่าห์แป๋งปะรำพิธีต้อนฮับญาติโยมอย่างเป๋นกิจจะลักษณะ มาหันแล้วก็คงจะผ่อว่า ก๋านแสดงออก ก๋านแสดงหื้อหัน ก๋านแสดงหื้อฮู้ ก๋านออกต้อนฮับด้วยความจริงใจ๋ จริงจัง จริงแท้ ต่อบรรดาสาธุชนกัลยาณมิตร ตี้จักมาในทิศตังสี่ มาแล้วก็มาลงทะเบียน หื้อมันเป๋นกิจจะลักษณะ ป้อจายมากี่คนเฮาก็จะได้ฮู้ แม่ญิงมากี่คนเฮาก็จะได้ฮู้ ฮับลงทะเบียนเรียบร้อยก็ฮับไม้หีบกีบแบงก์ไป ไปทำบุญสืบชะต๋า เกิดปี๋หนูก็ปักหนู เกิดปี๋งัวก็ปักงัว แยกกั๋นไป เปิ้นว่าจุดคัดกรองเนาะ มาจดทะเบียนเรียบร้อย จะทำบุญปัจจัย ก็เอาใส่ในหีบ ไม่ต้องผ่านมือใครทั้งนั้นนะ ส่วนว่าญาติโยมจะถวายอาจ๋ารย์นั้นอาจ๋ารย์นี้ อันนั้นเป๋นเรื่องของโยมเอง จะมีซุ้มหื้ออาจ๋ารย์นั้นนั่งตรงนั้นนะ ต้าน ผอ. นั่งตรงไหน ต้านมหาประสิทธิ์นั่งตรงไหน ต้านพระครูวัดนั้นวัดนี้นั่งตรงไหน ก็ผ่อเอาโดยตั๋วของต้านเอง จัดเตรียมมา และญาติโยมมาก็จะไปมามือเปล่า ปัจจัยนี่เฮาฮู้อยู่แล้ว ต้านเอามาอยู่แล้วอะ ฟักแฟงแตงเต้า ผลหมากรากไม้ตี้อยู่มาในครัวเรือน หอมแดงหอมเตียม เอามาได้ตังนั้นน่ะ ปี้น้องตางเมืองน่านก็เอาบ่าแควนมาเน่อ ปี้น้องตางอื่นก็เอามาได้ เฮามีอันใดเฮาก็เอามา เฮาตานของตี้เฮามันมีอะ บ่ต้องไปเซาะหานะ ของบางอย่างนี่มันเป๋นสมุนไพรเนาะ ญาติโยมก็เอามาจ้วยกั๋น ประคับประคองกั๋น อย่างหลวงพ่อเปิ้นทำบุญวัดพระธาตุ วัดอันต้านพระครูปฏิภาณธรรมทิน วันนั้นเปิ้นทำบุญจอมพอเนาะ เปิ้นก็จัดของถวายพระต๋ามสมควรตี้เปิ้นมีอะ ได้แล้วก็ภูมิใจ๋ ได้ฉันได้บริโภค เพราะฉะนั้นญาติโยมสาธุชนต้านผู้ฟังตังหลาย น้ำธรรมกำสอนเป๋นอาหารใจ๋ ภัตตาหารเจ๊า ภัตตาหารก๋างวัน ภัตตาหารเย็น อาหารเจ๊า อาหารก๋างวัน อาหารเย็น เป๋นของตี้หื้อก๋ำลังก๋ายเฮาได้ต่อสู้อุปสรรคขวากหนาม ได้มีพละก๋ำลังในก๋านตี้จะต่อสู้กิจก๋านงานต่างๆ ตี้เฮาจะได้ฟันฝ่าอุปสรรคไปไจ้ๆ เพราะฉะนั้นในค่ำคืนของวันอังคาร ภาคพิเศษ ทุกวันอังคารจ๋นกว่าจะถวายเตียนพรรษาเรียบร้อย อาตมาภาพก็จะได้มาจัดรายก๋านหื้อญาติโยม เจ๊าวันจันทร์ก็คงบางท่านก็บ่ตันเนาะ เจ๊าวันจันทร์ก็ตี 5 เถิง 6 โมง เจ๊าวันเสาร์ ค่ำวันอังคารก็เวลา 2 ทุ่มเถิง 4 ทุ่ม คืนวันเสาร์เนาะ เดิมออกวันศุกร์ ต้านพระครูเจ้าคณะอำเภอฝางเปิ้นออกวันศุกร์ อาตมาภาพก็ไปอยู่วันเสาร์ วันเสาร์ก็ตั้งแต่ 6 โมงเกิ่งเถิง 2 ทุ่มเหมือนกั๋นเนาะ 6 โมงเกิ่งเถิง 2 ทุ่ม ตี้คลื่นต่างๆ ตี้ได้ฟังกั๋นไปแล้วนะ วันเสาร์ วันอังคาร และก็วันจันทร์ อาตมาภาพก็จะได้มาตี้ 91 นี้ ญาติโยมก็ติดต๋ามฟังกั๋นได้ จะเป๋นเจ้าภาพสังฆทานก็เน้นย้ำต๋ามกำเน่อ วันตี้ 30 เฮาจะหล่อเตียนตี้วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ใผมาบ่ถูกก็มาตี้วัดพระบาทตากผ้าเป๋นจุดเด่นเนาะ มาเถิงวัดพระบาทตากผ้าได้ก็บ่ต้องกั๋วหลง มาเต๊อะ แต่ขอหื้อมาจัดของตี้ระลึกไว้ 1,000 กว่าชุด มาฮับด้วยมือของท่านเอง ไม่ฝาก ไม่ส่งนะ ต้องมาฮับเอง ถ้าท่านมาท่านก็ได้ ถ้าไม่มาก็ไม่ได้นะ เพราะฉะนั้นถือว่าสิ่งเหล่าเนี้ยเป๋นสิ่งตี้กลั่นกรองจากความคิด วิจารณญาณ ความหันดีหันงามหื้อญาติโยมได้พร้อมใจ๋กั๋นน้อมเกณฑ์เบญถวาย เพราะฉะนั้นถือว่าทุกคนทุกท่านได้มาร่วมกั๋นสร้างสิ่งตี้ดีตี้งาม อาจ๋ารย์ตังหลาย ปี้น้องตังแม่แจ่มตี้ฟังอยู่ ปี้น้องตังดอยเต่า ปี้น้องตังเมืองลี้ ปี้น้องตังเมืองเถิน ปี้น้องตังแจ้ซ้อน ปี้น้องตังนาน้อยนาหมื่น ปี้น้องตังพะเยาเนาะ ทุกท้องที่มาไม่ได้ ก็ขอให้รวบรวมปัจจัยส่งมาทำบุญก็ได้ คนละนิดคนละหน่อย เพราะปัจจุบันวันนี้มันทันสมัย ส่งกั๋นเข้ามาก็ได้ ปี้น้องตังพะเยา ปี้น้องตังเวียงป่าเป้า ปี้น้องตังแม่สวย แม่ขะจาน ปี้น้องตังหลายตี้หลายตางเนาะ ตังเมืองฝาง อำเภอแม่อายเนาะ วันตี้ 21 กรกฎา จะได้ไปจุมนุมกั๋นตี้วัดแม่อายหลวง ต้านเจ้าคณะอำเภอ วัดพระธาตุปู่แจ้ แล้วก็วัดพระธาตุสีส้มสุข อันนี้จุดนึ่งอำเภอแม่อาย ตี 3 ออกจากละปูนเจียงใหม่ ตี 3 ออกจากละปูนเจียงใหม่ รถก็เหมือนกั๋น รถตู้สถานี 100 คันแรก ต้องติดต่อสถานีเท่านั้น 1 ถึง 50 ติดต่อต้าน ผอ. วัดปากตางเจริญ แล้วก็ 51 ถึง 100 ติดต่อตี้วัดจ๊างก๊ำ อาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท จุดตี้สองก็ ทีแรกติดต่อวัดศรีบุญเรือง ก็คงจะได้ไปประสานงานกับกำ ถ้าบ่าวัดศรีบุญเรืองก็ตี้วัดพระบาทอุดม เพราะวัดพระบาทอุดมนี่สถานตี้มันจอดรถมันบ่ค่อยจะนักนะ แต่วัดศรีบุญเรืองนี่โล่งโปร่งสบาย ดูตั้งจอด เพราะว่าในเมืองนี่มันอาศัยว่ามันโล่งดีตี้วัดศรีบุญเรือง แต่ทั้งนี้ทั้งนั้นก็ใจ๊ดุลพินิจของท่านผู้อำนวยการแหมกำ อำเภอฝางนี่ วัดศรีบุญเรือง วัดพระบาทอุดม วัดพระธาตุม่อนปิ่น และวัดสันต้นเปาเนาะ อันนี้สามวัด และอำเภอไชยปราการนี่สบายนัก รถเปอะเลอะนะ เนี่ย วัดป่าไม้แดง วัดปงตำ แล้วก็วัดในเครือของวัดหลวงพ่อเจ้าคณะอำเภอแหมกำ อันนี้เป๋นวัดตี้กว้างโอ่โถง กว้างโล่งโปร่งสบายนะ อันนี้ก็จะได้ประสานก๋านไว้เรื่อยๆ เพราะฉะนั้นถือว่าญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้มีโอกาสไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ วันตี้ 21 กรกฎาคม เป๋นวันติ๊ดนะ 28 นี่ไปบ่ได้ เพราะว่ามีก๋านสวดมนต์ หื้อในหลวงรัชกาลตี้ 10 ของพระองค์เจ้าเฮา ทุกตี้ทุกตางเปิ้นก็จะต้องสวดมนต์ถวายเป๋นพระราชกุศล เพื่อเป๋นก๋านเฉลิมพระเกียรติสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 10 อย่างตี้ทราบกั๋นแล้ว และพระพันปีหลวงรัชกาลตี้ 9 ซึ่งเป๋นผู้ปกครองไพร่ฟ้าประชาราษฎร์ พสกนิกรชาวไทยเฮามาโดยตลอด บัดนี้พระองค์ท่านก็ได้เป๋นพระเจ้าอยู่หัวผู้ทรงพระคุณอันประเสริฐแห่งหมู่เฮาเหล่าเจ้าข้า ก็สวดมนต์หื้อพระองค์ท่านมีก๋ำลังพระพลานามัยสมบูรณ์แข็งแรง เป๋นตี้กล้าแกร่ง เป๋นตี้เกรงขามของอริราชศัตรู ตี้จะมาแผ้วพาน หื้อพระองค์มีพระราชหฤทัยแกร่งกล้าสามารถนำพาประเทศชาติไปสู่ความเจริญรุ่งเรืองไปต๋ามลำดับ ต๋ามพระราชนโยบายต๋ามลำดับไป เพราะฉะนั้นถือว่าเฮาต้านตังหลายได้มีโอกาสร่วมด้วยช่วยกั๋น ก็ไปกิ๋นไปตานกั๋น แต่ตี้สำคัญเน่อ จะไปลืมวันตี้ 30 มิถุนา มาร่วมกั๋นหล่อเตียนตี้นี่ เอาโฮงทานมาเลี้ยง ต้องก๋านเสมอนะ วัดจ๊างก๊ำก็มีก๋วยเตี๋ยวเป๋นพื้นนะ ครูบาอาจ๋ารย์ก็จะมาประมาณ 45 รูป ต่างตี้ต่างตาง ก็จะมีก๋านถวายภัตตาหารเพล ทำกับข้าวกับป๋ามาร่วมด้วยช่วยกั๋นก็ได้เน่อ ญาติโยมสาธุชนตังหลาย ของตี้เฮามีอาหารเมืองๆ แล้ว บ่ต้องไปเอาอย่างอื่น เป๋นผักเป๋นไม้ ผักไม้ไส้เคือนี่แหละ ตี้เฮามีในครัวบ้านครัวเรือน เฮามาแป๋งกั๋นมา คนละอย่างละอย่าง เปิ้นเลอะ ญาติโยม บ่ต้องไปเน้นจิ๊นทอดจิ๊นปิ้งนะ โอ้ มันแปง บ่ใจ้ว่าบ่ใค่กิ๋นนะ เปิ้นว่ากิ๋นจิ๊นเป๋นยักษ์ กิ๋นผักเป๋นเตวดาอะ กิ๋นมังสวิรัติก็เป๋นมนุษย์ปุถุชนคนธรรมดา เปิ้นว่าอะ อันนั้นเปิ้นว่า เฮาบ่ได้เป๋นอย่างนั้น เฮาก็บ่ว่า เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมกำสอนในตางพระพุทธศาสนา กลั่นกรองเอาเป๋นสิ่งตี้ดีตี้งาม หื้อญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟัง เจริญพรญาติโยม ว่าจาใด คนละสถานีเนาะ ก่ำลังจัดรายก๋านอยู่เน่อ อันนี้จัดรายก๋านตี้ 91 นะแม่เน่อ คนละตี้เนาะ เพราะฉะนั้นช่วงนี้ก็ถือว่าอาตมาภาพก่ำลังจัดบรรยายธรรมอยู่เนาะ ฟังโทรเข้ามาเต๊อะเน่อ 0861875325 เปิ้นเกยฟังแหมสถานีนึ่งมันเป๋นเทปนะ คลื่นแหมคลื่นเนาะ คลื่นวัดฝายหินก็ส่งสัญญาณตี้เดียวกั๋น ซึ่งท่านพระครูสมุห์วิสุวัฒน์นะ เปิ้นเป๋นฮักษาก๋านแตนเจ้าอาวาส เปิ้นก็ คลื่นวัดฝายหินก็ส่งสัญญาณตี้เดียวกั๋น ญาติโยมตี้อยู่ตางบ้านก็ตั้งใจ๋ฟังเน่อ นำข้อเตือนจิตสะกิดใจ๋ น้ำธรรมกำสอนเหล่านี้ไปเป๋นเครื่องพินิจพิจารณา หื้อเฮาต้านตังหลายได้กระทำบำเพ็ญคุณงามความดี สิ่งตี้ดีตี้งามกั๋น เพราะฉะนั้นถือว่าญาติโยมสาธุชนท่านผู้ฟังทุกท่าน มีน้ำใจ๋จริงต่อกั๋นเนาะ หลักแนวก๋านจะเกิดความสามัคคี อย่างตี้เฮาจะมาเนี่ย เฮามีความจริงใจ๋ต่อกั๋น บ่โกหกหลอกลวงกั๋น อู้แต๊ทำแต๊ ปากกับใจ๋ตรงกั๋น บ่ใจ้ปากอย่างนึ่ง ใจ๋อย่างนึ่ง สุดจะยังเถิงได้ ความจริงมีอยู่อย่างใดก็อู้เต้ากับความจริง บ่ยิ่งไปหรือหย่อนไปกว่านั้น ถ้าทำบ่ได้ดังปากว่า ก็เต้ากับว่าท่าดีทีเหลว ต้องมีความซื่อสัตย์ มีความซื่อตรง บ่คด บ่โกง บ่เกี่ยง บ่งอน บ่ง่อนแงะง่อนแง่น ซึ่งกั๋นและกั๋น ตรงไปตรงมา ต่อหน้าก็ดี ลับหลังก็ดี บ่คดในข้อ บ่งอในกระดูก บ่หน้าซื่อใจ๋คด บ่หน้าเนื้อใจ๋เสือ บ่หน้าไหว้หลังหลอก บ่เอากำเหนือไปใส่กำใต้ หันคนนั้นมาก็บ่หยี้เขี้ยวเบ้ยวปากใส่กั๋น บ่บืนปาก บ่ตั้งดังใส่กั๋น หรือบ่ มือบ่ถือสากปาก หรือบ่ถือมือ หรือไม่มือก็ต้องถือ ไม่มือถือสาก ปากถือศีลเนาะ บางทีบางครั้งปากถือแต๊ แต่ว่ามือบ่ได้ว่า หรือบางทีมือบ่ได้ว่า แต่ว่าปากว่าอย่างเงี้ย สัจจะความซื่อสัตย์น่ะเป๋นคุณสมบัติของคนตี้ดี จ๋ำต้องมี บ่อั้นแล้ว เถิงจะเป๋นผู้มีความฮู้นัก แต่ก็บ่อาจจะสามารถเอาตั๋วเองรอดได้ เข้าทำนองตี้ว่ามีความฮู้ท่วมหัว เอาตั๋วบ่รอด คนบ่มีสัจจะความซื่อสัตย์นี้ จาตินี้ตึงจาติเอาดีตึงบ่ได้เลยสักอย่าง บ่ว่ายืนเดินนั่งนอนกิ๋นดื่มทำพูดคิดน่ะ เพราะบ่มีความสัตยะ ถ้าสัตวะนี่มันอยู่ในเต็มตั๋วอยู่แล้วนะ เพราะบ่มีความอยากมีอยากได้หื้อร่วมงานกั๋นตวย ใผๆ ก็ต่างเกลียด ความซื่อสัตย์เป๋นสมบัติของผู้ดี หากใผบ่มีจาตินี้เอาดีบ่ได้ มีความฮู้ท่วมหัวเอาตั๋วบ่รอดถมไป คดโกงแล้วใผจะฮับไว้หื้อร่วมก๋านร่วมงาน ความจริงใจ๋ต่อกั๋นนี้เป๋นสิ่งตี้ประสานใจ๋ หื้อเกิดความฮัก ความสามัคคี หรือความมีไมตรี ถือเอาไว้วางใจ๋กั๋น เพราะก๋านอยู่ร่วมกั๋นนั้น จักขาดสิ่งนึ่งสิ่งใดไปพ่อง ก็ยังปอทำเนา เช่น ขาดปัจจัยเงินทองเข้าของเครื่องใจ๊ ตี้อยู่ตี้อาศัย นั้นยังปอเป๋นไปได้ บ่อะหยังมากนัก แต่ถ้าขาดความจริงใจ๋ ความซื่อสัตย์ต่อกั๋นเสียแล้ว ก็เต้ากับว่าขาดความฮัก ความสามัคคี เมื่อเป๋นเช่นนี้ ความฮักก็บ่มี ความสามัคคีก็บ่เกิด จักเกิดก็เฉพาะความระแวงสงสัย ความอันจะเป๋นปัจจัยก่อหื้อเกิดความวิวาทบาดหมาง เป๋นแนวแห่งความสงบสุขในสังคม บ่จริงใจ๋ต่อกั๋น ล่มจ๋มเสียหายพินาศวิบัติจักตวยมา ประก๋านต่อมา ความมีก๋านฝึกฝนปรับปรุงตั๋วเอง ความปรับปรุงตั๋วเองก็เป๋นเรื่องตี้น่าคิด ขยันหมั่นฝึกฝนอบรมตั๋วเก่าหื้อฮักความสามัคคี ฮักตี้จะหันคนอื่นสามัคคีกั๋น หันเขามีความสุขจึงเป๋นสุข บ่ใจ้หันเขามีความตุ๊กข์น่าเศร้าเหงาหงอยแล้วตั๋วเฮาก็ยิ้มร่าหน้าบาน เอาหน้าขอจุ่งฝึกฝนปรับปรุงตั๋วเอง และจะได้ดี ทำอย่างใดล่ะ ก็ต้องนึ่งข่มใจ๋ บังคับใจ๋บ่หื้อมัวเมาโลภมาก อยากจะได้อันนั้น อยากจะได้อันนี้ ปากกว้างเหลือต๊อง บ่หื้อได้อยากได้ในตางทุจริตผิดศีลผิดธรรม บังคับใจ๋บ่หื้อขุ่นเคือง เกิดความพยาบาทอาฆาตจองเวร บังคับใจ๋บ่หื้อเกิดความหลงงมงายต่างๆ ฮู้จักเก็บอารมณ์ โกรธคือโง่ โมโหคือบ้า ไม่โกรธดีกว่า ไม่บ้าไม่โง่ ข่มจิตไว้ ข่มใจ๋ไว้ บ่แสดงอาก๋านใดๆ หื้อวิปริตผิดปกติออกนอกหน้าออกต๋า เก็บน้ำขุ่นไว้ตังใน เก็บน้ำใสออกมาตังนอก และขอจุ่งมั่นใจ๋ข่มใจ๋หื้อได้ จักข่มใจ๋ได้ทุกอย่าง อันนี้เปิ้นว่าข่มใจ๋ สอง ฝึกใจ๋ก็คือฝึกฝนอบรมตน ปรับปรุงแก้ไข ปรับตั๋วปรับใจ๋หื้อเหมาะกับสภาวะเพศ สภาวะสถานะ และกาลเทศะ มีสติสัมปชัญญะเข้าประคับประคองตั๋ว จักอู้จักทำก๋านใดๆ ก็ไตร่ตรองหื้อรอบคอบ ด้วยเหตุผลเสียก่อน บ่ป่อยหื้อเป๋นไปต๋ามยถากรรม หื้อฮู้จักฝึกจิตฝึกใจ๋ ปรับปรุงจั๋ว แก้ไขหื้อเป๋นคนเหมาะสม อันจะเป๋นตี้นิยมยกย่องโดยทั่วไป บ่ใจ้ผิดพลาดแล้วจึงมาแก้ไข ฮู้ตั๋ว ฮู้เต้าเอาไว้กั๋น ฮู้กั๋นเอาไว้กะ ฮู้เต้าเอาไว้กั๋น ฮู้กั๋นเอาไว้แก้ แก้ตั๋วนะ เพราะความผิดความชั่วนั้นบ่อาจจะลบล้างหื้อจางหายได้ ก๋านกันย่อมดีกว่าก๋านแก้ ฉันใดก๋านแก้ไขย่อมดีกว่าแก้ตั๋ว ฉะนั้นก๋านแก้ไขย่อมดีกว่าก๋านแก้ตั๋ว ฉะนั้นขอจุ่งมั่นใจ๋ฝึกใจ๋ได้ จะฝึกได้ทุกอย่าง สาม หยุดใจ๋ก็คือยับยั้งใจ๋ บ่หื้อถลำทะเลถลายไปสู่ความผิดพลาดเสียหาย เพราะแม้ก๋านฮู้จักอู้หยุดใจ๋หรือยับยั้งใจ๋ เมื่อฮู้สึกสำนึกผิดแล้ว จักบ่อาจเปลี่ยนจากความชั่วความผิด หื้อเป๋นความดีความถูกต้องได้ แต่ก็สามารถตี้จะหยุดใจ๋ บ่หื้อทำความชั่วความเสียหายมากไปกว่านั้นแถมต่อไป และจุ่งมั่นใจ๋หยุดใจ๋ได้ จักหยุดได้ทุกอย่าง เปิ้นจึงบอกว่า ใจ๋นี้ต้องข่ม ป่อยบ่ได้ ป่อยแล้วเหลิง ใจ๋นี้ต้องฝึก บ่ฝึกบ่ได้รั้น ใจ๋นี้ต้องหยุด บ่หยุดบ่ได้เสีย จ๋ำนะ ข่ม ฝึก หยุด จะบ่สะดุดเรื่องความสามัคคี ข่ม ฝึก หยุด บ่สะดุดเรื่องของความดี ประก๋านต่อมามีความอดทนก็เป๋นเรื่องสำคัญ อดเปรี้ยวไว้กิ๋นหวาน อดสารได้ซ้า ใค่กิ๋นนักหื้อกิ๋นเต้าป๋ายก้อย ใค่กิ๋นน้อยหื้อกิ๋นเต้าหัวแม่มือ อดเปรี้ยวไว้กิ๋นหวาน อดสารได้ซ้า ใค่กิ๋นนักหื้อกิ๋นเต้าป๋ายก้อย ใค่กิ๋นน้อยหื้อกิ๋นเต้าหัวแม่มือ เพราะฉะนั้นมีความทนทาน ทั้งต่อหน้า ทั้งต่องานยาก ลำบาก ตรากตรำ เหน็ดเหนื่อย เมื่อยล้า ทนทาน ทนแดด ทนฝน ทนลม กระทบใจ๋ อดทนเป๋นสิ่งสำคัญในก๋านเผาผลาญความชั่วและอุปการะในก๋านสร้างสรรค์คุณงามความดีนะ เพราะในก๋านทำหน้าตี้ต่างๆ นั้น ย่อมต้องก๋านความอดทนทั้งนั้น นอกจากนี้ยังต้องอดทนต่ออารมณ์ร้าย เช่น ความผิดหวัง ก๋านติฉินนินทา ก๋านทะเลาะวิวาท ความขัดแย้งกั๋น ในสถานการณ์บางอย่าง คนเฮาต้องฮู้จักหลบ ฮู้หลบเป๋นปีก ฮู้หลีกเป๋นหาง จึงจะสามารถรอดป๊นจากภยันอันตรายต่างๆ ได้ ก๋านหลบนั้นบางเรื่องต้องหลบก๋าย บางเรื่องต้องหลบใจ๋ เช่น เรื่องภายในครอบครัวส่วนใหญ่เป๋นเรื่องต้องหลบใจ๋ เพราะตางก๋ายนั้นหลบยาก เหตุว่าอยู่บ้านเดียวกั๋น จนกั๋นไป จนกั๋นมา สวนกั๋นไป สวนกั๋นมา เถิงจะหลีกก็ตึงปะ เถิงจะหลบก็ต้องปะ ก๋านหลบใจ๋ตี้นี้ก็คือก๋านมีความอดทนนั่นเอง ประก๋านต่อมาความเสียสละนี่ก็สำคัญ เสียสละนี่เป๋นเรื่องสำคัญมากๆ เจ้าอาวาสบ่เสียสละหื้อลูกน้อง ใผก็บ่อยู่ตวย ผู้บังคับบัญชาบ่เสียสละหื้อลูกน้อง ลูกน้องก็ตึงบ่อยู่ตวย เพราะฉะนั้น สละวัตถุสิ่งของแก่คนอื่น อันแสดงเถิงก๋านมีจริตอัธยาศัย โอบอ้อมอารี เอื้อเฟื้อเผื่อแผ่ ก๋านจ้วยเหลือ เกื้อกูลกั๋นเป๋นเหตุเป๋นปัจจัยหื้อสร้างมิตรไมตรีขึ้นในหมู่คณะ เพราะมิตรไมตรีเป๋นสิ่งสำคัญประก๋านนึ่งในก๋านดำรงชีวิต ต้องฮู้จักเสียสละแบ่งปัน เป๋นคนมีน้ำใจ๋ เกยได้ยินหรือไม่ว่า ความรักมาเพราะน้ำใจ๋มี ความรักหนีเพราะน้ำใจ๋หมด ความรักหดเพราะน้ำใจ๋แห้ง ความรักมาเพราะน้ำใจ๋มี ความรักหนีเพราะน้ำใจ๋หมด ความรักหดเพราะน้ำใจ๋แห้ง น้ำใจ๋มี มีความฮัก น้ำใจ๋หมด ความฮักหนี น้ำใจ๋แห้ง ความฮักหมด นะ ญาติโยมก็เลือกเอานี่ จะเอาอย่างใด น้ำใจ๋ทำหื้อเกิดความฮัก เมื่อความฮักเกิดขึ้นแล้ว ความสมัคคสามัคคีก็ตวยมา ขอจุ่งมั่นใจ๋ว่า ความฮักมีความสามัคคีมา ความฮักโรยราเพราะบ่มาแห่งความสามัคคี ความฮักมีเพราะมีความสามัคคีมา ความฮักโรยราเพราะบ่มาแห่งความสามัคคี ดินทุกก้อนจับกั๋นเป๋นปึกแผ่นแน่นหนา ก็เพราะว่ามีน้ำเป๋นเครื่องประสานไว้ บ่อั้นแล้วไส้ก็จะก๋ายเป๋นฝุ่นผงผุยผง บ่ต้องสงสัย คนเฮาอยู่ร่วมกั๋นในสังคม วัดบ้านโฮงเฮียนก็เจ้นเดียวกั๋น จะมีความสามัคคีกั๋นได้ก็เพราะว่ามีความฮักคอยประสานไว้ คนฮักจึงจะอยู่ห่างไก๋ก็เหมือนใก้ ส่วนคนตี้จังกั๋น จ๊ะกั๋น มันเหม็นหน้ากั๋น ตั้งดังใส่กั๋น เถิงจะอยู่ใก้กั๋น เพราะจะเป๋นตั๋วเดียวกั๋นแล้ว คนเดียวกั๋นแล้ว จึงบ่อยากร่วมกิ๋นร่วมนอน ร่วมซึ่งกั๋นและกั๋น บ่อยากจะอู้คุยซึ่งกั๋นและกั๋น เพราะฉะนั้นก็ถือว่าเป๋นสิ่งตี้จะต้องไตร่ตรองพินิจพิเคราะห์ แม้แต่หน้าก็บ่อยากจะผ่อกั๋น ฉันเกลียดหน้ามันเป๋นต้น อันเนี้ยเป๋นเรื่องตี้ต้องกึ๊ด นอกจากนี้ญาติโยมยังต้องฮู้จักเสียสละอารมณ์ตี้บ่ดีนะ ตี้บ่ดี บ่น่าอิจฉา บ่น่าอิจฉา เพราะฉะนั้น บ่เหยียบย่ำซ้ำเติมกั๋น หากผิดพลาดกระทบกระทั่งกั๋น ก็ต้องฮู้จักหื้ออภัยกั๋น มิฉะนั้นจะทำหื้อมีโอกาสได้ใจ๊กำว่าอะหยังต่ออะหยังกั๋นมากมาย ถ้าไม่มีการให้อภัยผิด และไม่คิดที่จะลืมซึ่งความหลัง จะหาสามัคคียากลำบากจัง ความพลาดพลั้งย่อมมีทั่วทุกตัวคน เพราะฉะนั้นชีวิตนี้จะเอาแต่ได้อย่างเดียว บ่ยอมเสียสละเลย จะเป๋นไปได้อย่างใด สรุปรวมแล้ว ความสามัคคีจะล้ำเลิศได้ก็ด้วยก๋านทำอย่างนี้ หากต้องก๋านหื้อเกิดความสามัคคีในหมู่ในคณะ สังคมประเทศชาติต้องมีธรรมะทั้งสี่ประก๋าน คือ มีความจริงใจ๋ต่อกั๋น มีก๋านฝึกฝนอบรมต่อตน มีความอดทน มีความเสียสละ พยายามลดความหันแก่ตั๋ว และทิฐิมานะ เลิกริษยาอาฆาตกั๋น หมั่นเพิ่มพูนความสามัคคีระหว่างกั๋นหื้อมีนักขึ้น ทุกคนต่างมีความสามัคคีกั๋นแล้ว ก็จะอยู่ร่วมกั๋นด้วยความร่มรื่นชื่นใจ๋ ถ้าประชาชนและพุทธศาสนิกชนต่างมีความสามัคคีกั๋น ใผมีหน้าตี้อย่างใดก็ปฏิบัติต๋ามหน้าตี้ มีความหันอกหันใจ๋กั๋น บ่เบียดเบียน บ่ทรมาน บ่ทรกรรม บ่ข่มเหงเต๋งเต็ก บ่เอาดีใส่ตั๋ว บ่เอาชั่วใส่คนอื่น จ้วยกั๋นส่งเสริมชาติ ศาสนาของตนด้วยความฮัก เมื่อเป๋นเช่นนี้ ชาติก็จะเจริญก้าวหน้า ศาสนาก็จะเจริญรุ่งเรือง ประชาชนก็จะมีความสุขความเจริญกั๋นต๋ามลำดับ ความสามัคคีจึงเป๋นคุณธรรมที่มีความสำคัญเป๋นอย่างยิ่ง ขอจุ่งมั่นใจ๋หื้อตี้สุดว่า ความสามัคคีมีอยู่ในหมู่ใด คณะใด องค์กรใด วัดใด บ้านใด โฮงเฮียนใด ตี้นั้นๆ ย่อมจะประสบความสุข ความเจริญ หวังตลอดกาลตลอดไปเป๋นต้น เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ประก๋านต่อมา เมตต๋า ก็เป๋นเรื่องตี้เฮาต้องกึ๊ด เมตต๋าเป๋นคุณธรรมสำคัญประก๋านนึ่ง ตี้จ้วยหื้อคนในสังคมต่างๆ อยู่ตวยกั๋นอย่างมีความฮัก ความหวังดี มีความปรารถนาดีต่อกั๋น เมตต๋าเป๋นเครื่องทำหื้อคนตังผอง ปี้น้องกั๋น จ้วยกั๋นก้ำจุนโลก ชัวร์นะ มีบาลีรับรองว่า โลโกปัตถัมภิกาเมตตา เมตตาธรรมค้ำจุนโลก กำว่าเมตตาหมายถึงความฮัก หรือความรัก ความปรารถนาดี ความต้องก๋านหื้อคนอื่นได้ดีมีความสุข เมตตาเป๋นความฮักตี้บ่เจือด้วยราคะ เป๋นความฮักตี้เกิดจากดวงจิตตี้เป๋นกุศล บ่อาฆาต พยาบาทจองเวร เป๋นความปรารถนาดีและหวังดีต่อกั๋น คนตี้มีความเมตตาย่อมเป๋นมิตรต่อกั๋น มีความหวังดีต่อกั๋น มีจิตใจ๋เอื้อเฟื้ออารีรอบ ถ้อยทีถ้อยอาศัยกั๋น มีความอนุเคราะห์สงเคราะห์กั๋น มีความฮักอันเกิดจากน้ำใสใจ๋จริง บ่หวังสิ่งตอบแทน บ่หันแก่ได้ บ่หันแก่ตั๋ว เป๋นคนมีน้ำใจ๋ไมตรี แม้คนมีน้ำใจ๋ไมตรี ย่อมเป๋นผู้มีความฮักความอบอุ่น เป๋นคนตี้ฮักใคร่นับถือของคนทั่วไป ความมีน้ำใจ๋เป๋นเครื่องป้องกั๋นอันตรายต่างๆ ได้เป๋นอย่างดี คนแล้งน้ำใจ๋เป๋นเหมือนต้นไม้ขาดน้ำ บริวารก็บ่มา แม้มาก็จะมาแบบปากั๋นหนีหมด และมีจ๋ำนวนลดลงเรื่อยๆ อย่างน่าใจ๋หาย เปิ้นจึงบอกว่า บริวารมาเพราะน้ำใจ๋มี บริวารหนีเพราะน้ำใจ๋ลด บริวารหมดเพราะน้ำใจ๋แห้ง บริวารมาเพราะน้ำใจ๋มี บริวารหนีเพราะน้ำใจ๋แห้ง น้ำใจ๋ลด บริวารหมดเพราะน้ำใจ๋แห้ง มี ลด แห้งก็เลือกเอา ความมีน้ำใจ๋เนี่ยเป๋นผล ส่วนเหตุตี้จะเกิดน้ำใจ๋ไมตรีนั้น มีอยู่หลายประก๋านหลายประเภทตวยกั๋น แต่ในตี้นี้จะนำมากล่าวเพียงอย่างเดียวก็คือสังคหวัตถุ สังคหวัตถุธรรม เป๋นธรรมตี้ตั้งแห่งก๋านยึดเหนี่ยวน้ำใจ๋ต่อกั๋นสี่ประก๋าน นึ่ง ฮู้จักหื้อ สอง ใจ๊กำหวาน สาม จ้วยเหลือก๋านงาน สี่ สมานต๋นปอดี ฮู้จักหื้อ หื้อก๋ำลังก๋าย หื้อก๋ำลังใจ๋ หื้อก๋ำลังทรัพย์ ใจ๊กำหวาน อู้ม่วนจ๋าหวาน ขอบคุณครับ ขอบคุณเจ้า ยินดีนักๆ เน่อ ขออนุโมทนาตวย ขอเจริญพร ขออนุโมทนา เนี่ย อันนี้ใจ๊กำหวาน จ้วยเหลืองาน งานใหญ่ งานน้อย งานใหญ่ก็จะเป๋นงานน้อย งานน้อยก็จะเป๋นงานหลาย งานกระจาย งานกระจายก็จะเป๋นงานตี้รวบรัดขั้นต๋อนลงมาแถม ลัดขั้นต๋อน สมานต๋นพอดี คือตั้งต๋นอยู่เป๋นคนดี เปิ้นต้องก๋านคนดีในสังคม สังคมต้องก๋านคนดี จะมีความร่มเย็นเป๋นสุขกั๋นโดยทั่วๆ ไป บ่เต้าแต่นั้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เฮาต้านตังหลายมีก๋ำลังก๋ายเปื้อจะขยับเขยื้อนก๋านทำก๋านทำงานในบ้าน ในหน่วยงาน ในองค์กร หื้อผ่านไปด้วยดี ชีวิตเฮาจะต้องมีพลังก๋าย จะมีได้ก็เพราะว่าอาศัยปัจจัยภายนอก ปัจจัยสี่เป๋นเครื่องเกื้อหนุน ได้แก่อาหาร เครื่องนุ่งห่ม ตี้อยู่อาศัย ยารักษาโรค ถ้าเฮาได้ปัจจัยสี่ดี พอเพียง คุณภาพชีวิตด้านร่างก๋ายก็ย่อมดี มีประสิทธิภาพ มีคุณภาพ ศักยภาพและประสิทธิภาพ ส่งผลหื้อร่างก๋ายพร้อมตี้จะทำหน้าตี้ หรือดำเนินชีวิตประกอบกิจต่างๆ ได้อย่างสะดวก พลังใจ๋ล่ะ พลังใจ๋เป๋นปัจจัยภายในคือคุณธรรม เป๋นเครื่องเกื้อหนุน ถ้าเฮาได้ปัจจัยภายในเกื้อหนุนดี คือมีคุณธรรมประจ๋ำจิต คุณภาพชีวิตด้านจิตใจ๋ก็ย่อมดี ส่งผลหื้อก๋านรับรู้ จดจ๋ำ และกึ๊ดสร้างสรรค์สิ่งตี้ดี สิ่งต่างๆ ได้อย่างปลอดโปร่ง พลังก๋ายและพลังใจ๋นั้นจะต้องสัมพันธ์กั๋น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ต้องมีควบคู่กั๋นไป บ่อาจจะแยกกั๋นออกจากกั๋นได้ พลังใจ๋มักจะเป๋นสิ่งตี้คนทั่วไปบ่ค่อยหื้อความสำคัญ หรือหื้อความสำคัญน้อยนัก หากแต่ว่าในตางพระพุทธศาสนากลับหื้อความสำคัญกับพลังใจ๋นี้นัก มากจริงๆ ขอบอก มีหลักธรรมมากมายตี้ใจ๊เป๋นเครื่องสนับสนุนเสริมพลังใจ๋ หื้อมีคุณภาพและประสิทธิภาพ เพราะมีจิตใจ๋ดีแล้วย่อมทำพฤติกรรมต่างๆ ตี้แสดงออกบ่หันโต้ษ บ่หันผิด บ่หันภัย มีแต่เป๋นไปเพื่อความดีงาม ร่มรื่นชื่นใจ๋นะ ในหลักธรรมมากมายมีตี้ใจ๊เป๋นเครื่องสนับสนุนเสริมพลังใจ๋นั้น ขอนำมากล่าวเพียงบางหมวด พุทธศาสนาได้กล่าวเถิงหลักธรรมหมวดนึ่ง ซึ่งก็ถือว่าเป๋นพลังเกื้อหนุนแก่ก๋านบริหารชีวิตหื้อดำเนินไปสู่ทิศทางตี้ดี ตี้งาม โดยเฉพาะอย่างยิ่งมีความจ๋ำเป๋นตี้จะต้องบริหารตนหื้อก้าวไปสู่จุดมุ่งหมายแห่งชีวิตตี้ทรงพลังยิ่ง และทำหื้อเจื้อมั่น มั่นใจ๋ บ่หวั่นไหวต่อปัญหาอุปสรรคต่างๆ จ๋นทำหื้อบรรลุเถิงจุดมุ่งหมายแห่งชีวิตต๋ามตี้ประสงค์ได้ หลักธรรมอันสุดยอดดังกล่าวนี้ก็คือ พละธรรม พละก็คือกำลังมีอยู่สี่ประก๋าน นึ่ง พลังปัญญา พลังปัญญา กำว่าปัญญาเป๋นธรรมะตี้มีความสำคัญยิ่งในตี้ทุกสถาน ในตี้ทุก สำคัญยิ่งในตี้ทุกสถานในก๋านทุกเมื่อ เพราะปัญญาเป๋นความรู้ ความเข้าใจ๋ทุกสิ่งทุกอย่างต๋ามความเป๋นจริง คือรู้เหตุ ฮู้ผล ฮู้ดี ฮู้ชั่ว มีความกึ๊ดหันตี้ถูกต้องต๋ามทำนองคองธรรม บ่หันกงจักรเป๋นดอกบัว บ่หันความชั่วเป๋นความดี บ่หันสิ่งตี้เป๋นราคีว่าเป๋นสิ่งตี้มีราคา บุคคลผู้มีปัญญาย่อมจะสามารถนำปาจีวิตไปในทิศทางตี้ดีได้ เพราะปัญญาเปรียบดั่งแสงสว่างตี้จะนำตางหื้อป๊นจากความมืดมนได้ ปัญญาในทางพระพุทธศาสนาเป๋นสิ่งตี้สามารถพัฒนาได้ ซึ่งหลักในก๋านพัฒนาปัญญานั้นมีอยู่สามขั้น นึ่ง ปัญญาเกิดจากก๋านฟัง เปิ้นกล่าวว่าสุตตมยปัญญา เป๋นก๋านเฮียนจากคนอื่น ปัญญาตี้จะได้เป๋นประโยชน์ในก๋านนำมากำหนดแนวกึ๊ดของเฮา แต่ปัญญาดังกล่าวนั้นจะบ่สามารถจ้วยเฮาหื้อหลุดป๊นจากตุ๊กข์ได้ เพราะปัญญานั้นบางทีอาจจะเป๋นความเจื้อตี้งมงาย ไร้สาระ บางทีก็เจื้อเพราะกั๋วว่าหากบ่เจื้อจะตกหม้อนรก บางทีก็เจื้อเพราะหวังหากเจื้อแล้วจะได้ขึ้นสวรรค์ ความเจื้อดังกล่าวนี้เป๋นเรื่องตี้บัณฑิตนักปราชญ์ตังหลายก็ต้องเฮียนฮู้จากคนอื่น ทำหื้อเป๋นความกึ๊ด ความกึ๊ดเห็นอันเกิดจากปัญญาของตนบ่มี ประก๋านต่อมา ปัญญาเกิดจากก๋านนำไปเอาปัญญาขั้นแรกมาพิจารณา มีเหตุผลควรแก่ก๋านเจื้อถือหรือไม่ สามารถนำไปปฏิบัติหื้อเกิดประโยชน์ได้หรือไม่ เมื่อพิจารณาหันว่าความฮู้นั้นมีเหตุผลควรแก่ก๋านเจื้อถือ และสามารถนำไปประพฤติปฏิบัติหื้อเกิดประโยชน์ได้ จึงยอมรับดำเนินมาถึงขั้นนี้แล้ว หากหยุดเสียกลางคัน บ่พัฒนาในขั้นตอนต่อไป ก็บ่อาจจะทำหื้อเข้าใจ๋ผิดว่าตนเองมีปัญญาแล้ว แต่ที่จริงยังต้องพิจารณาหื้อก้าวหน้าถึงขั้นที่สามต่อไป ประก๋านต่อมาคือปัญญาเกิดจากก๋านลงมือทำ คือภาวนามยปัญญา เกิดจากหาฮู้แจ้งหันจริงด้วยตนเอง ถือว่าเป๋นปัญญาตี้แท้จริง ก๋านพัฒนาตี้เริ่มจากก๋านฟัง ก๋านอ่าน ก๋านเฮียนฮู้ ไปสู่ก๋านใจ๊ความกึ๊ด พิจารณาหาเหตุผลในสิ่งตี้ฟัง อาจจะอ่านได้เฮียนฮู้มานั้น นับว่าเป๋นประโยชน์อย่างนัก หากใจ๊เป๋นแรงบันดาลใจ๋ และแนวทางในก๋านเดินไปสู่ ก้าวไปสู่ภาวนามยปัญญาแล้ว ก๋านตี้จะพัฒนาภาวนามยปัญญานั้นมาได้ก็ด้วยอาศัยก๋านลงมือปฏิบัติด้วยตนเอง และต้องปฏิบัติจริงเท่านั้น ดังนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย เพื่อความเข้าใจ๋หลักก๋านพัฒนาปัญญาตึงสามประก๋านอย่างชัดเจน จึงพิจารณาอุทาหรณ์เรื่องนี้ว่า มีคนไข้รายนึ่งไปหาหมอเพื่อตรวจฮักษาอาก๋านเจ็บไข้ เมื่อหมอได้ตรวจอาก๋านแล้ว ก็ได้ออกใบสั่งยา คนไข้ได้รับใบสั่งยาแล้ว จะจดจ๋ำแต่จื้อยา หาได้สนใจ๋สอบถามเรื่องสาเหตุของก๋านเจ็บไข้ไม่ แถมทั้งยังบ่สนใจ๋สอบถามสรรพคุณของยา ตลอดจ๋นเหตุผลตี้หมอสั่งหื้อกิ๋นยาชนิดนั้น คนไข้เป๋นแต่เพียงความเจื้อถือในตั๋วหมอผู้หื้อก๋านตรวจฮักษา จงเจื้อถือยาตั๋วหมอ จงเจื้อถือตั๋วยา จึงเจื้อถือตั๋วยาตี้หมอสั่งตวย ความกึ๊ดและความเจื้อในขั้นนี้เรียกว่า สุตตมยปัญญา ต่อมาคนไข้กิ๋นยาต๋ามใบสั่งหมอแล้ว อาก๋านเจ็บไข้ยังบ่หาย จึงได้พบหมอแถม ในครั้งหลังนี้ ขณะตี้หมอก่ำลังทำก๋านตรวจฮักษานั้น คนไข้ได้สอบถามเรื่องสาเหตุของก๋านเจ็บไข้ รวมถึงวิธีก๋านป้องกั๋น เมื่อหมอออกใบสั่งยาได้ ก็ได้ขอคำอธิบายถึงสรรพคุณของยา รวมทั้งขอทราบเหตุผลและความจ๋ำเป๋นตี้ใจ๊ยาชนิดนี้ฮักษาตน ความกึ๊ดและก๋านใจ๊ปัญญาดังกล่าวนี้เรียกว่า จินตามยปัญญา จากนั้นคนไข้มีความเข้าใจ๋ถึงเหตุผลของอาก๋านเจ็บไข้ ก็ได้ปิ๊กมากิ๋นยาและเอาใจ๋ใส่ปฏิบัติตนต๋ามตี้หมอแนะนำอย่างเคร่งครัด จ๋นกระทั่งหายขาดจากอาก๋านเจ็บไข้นั้น ก๋านปฏิบัติเจ้นนี้เป๋นก๋านใจ๊ปัญญาในขั้นตี้สาม ซึ่งเป๋นปัญญาระดับตี้พัฒนาความสามารถควบคุมตนเองในก๋านกระทำได้ ไปด้วยเหตุด้วยผลจ๋นบรรลุเป้าหมายได้ตี้ตั้งไว้ได้ จึงเรียกว่าภาวนาปัญญา ภาวนามยปัญญา จากตั๋วอย่างดังกล่าวนี้ จี้หื้อหันว่าก๋านพัฒนา ตึงสามขั้นมีความสัมพันธ์ต่อเนื่องกั๋น เมื่อพัฒนาสำเร็จแล้ว ย่อมทำหื้อบรรลุเป้าหมายตี้ตั้งไว้อย่างบ่เหลือวิสัย ปัญญาจึงเป๋นคุณตี้ยิ่งใหญ่ และสำคัญยิ่งในตี้ทุกสถานในก๋านทุกเมื่อ ทุกคนจึงควรหมั่นฝึกฝนอบรมปัญญา หื้อเกิดมีในต๋น เพื่อบริหารต๋นหื้อมีความสุขความเจริญตลอดไป เพราะทุกคนผู้ใช้ปัญญาในก๋านดำเนินชีวิต จะเป๋นผู้ฮู้จักบาป ฮู้จักบุญ ฮู้จักคุณ ฮู้จักโต้ษ ฮู้จักประโยชน์และบ่ใจ้ประโยชน์ ฮู้จักได้ ฮู้จักเสีย คนตี้ประสบความสำเร็จในก๋านดำเนินชีวิตมักต้องเป๋นผู้มีปัญญาทั้งนั้น คือเบื้องต้นต้องมีปัญญาฮู้ว่าสิ่งนี้เป๋นบาป สิ่งนี้เป๋นบุญ ก็จะละบาปบำเพ็ญบุญ เมื่อฮู้ว่าสิ่งนี้เป๋นคุณ สิ่งนี้เป๋นโต้ษ ก็จะทำสิ่งตี้เป๋นคุณ ละเว้นสิ่งตี้เป๋นโต้ษ เมื่อฮู้ว่าสิ่งนี้เป๋นประโยชน์ สิ่งนี้บ่ใจ้เป๋นประโยชน์ ก็จะทำแต่สิ่งตี้เป๋นประโยชน์ ละเว้นสิ่งตี้บ่เป๋นประโยชน์ เมื่อฮู้ว่านี้เป๋นตางได้ นี้เป๋นตางเสีย แก่ชีวิตของต๋น ก็จะขวนขวายทำแต่สิ่งตี้เป๋นตางได้ บ่ทำในสิ่งตี้เป๋นตางเสีย ฮู้จักใจ๊ปัญญาเป๋นแสงสว่างส่องตางดำเนินชีวิต คนมีปัญญาก็จะมีคุณลักษณะตี้สังเกตได้คือ เป๋นผู้ฮู้จักตั๋ว อ่านตั๋วเองออก บอกตั๋วเองได้ ใจ๊ตั๋วเองเป๋น หันตั๋วเองชัดนะ เป๋นผู้ฮู้ต๋น คืออ่านตั๋วเองออก บอกตั๋วเองได้ ใจ๊ตั๋วเองเป๋น หันตั๋วเองชัด สอง เป๋นผู้ฮู้คน เป๋นผู้ฮู้ว่าคนไหนเป๋นคนดี คนไหนเป๋นคนชั่ว คนน่าคบหรือน่าคิกนะ เป๋นผู้ฮู้จักคน ฮู้ว่าคนไหนเป๋นคนดี คนไหนเป๋นคนชั่ว คนไหนน่าคบหรือน่าคิก ประก๋านตี้สาม เป๋นผู้ฮู้งาน คือฮู้ในหน้าตี้ก๋านงานของต๋น ฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ ฮู้หื้อแน่ ใจ๊ตึงแก้ตึงกั๋น ฮู้ในหน้าตี้ก๋านงานของต๋น ฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ ฮู้หื้อแน่ๆ หื้อใจ๊ตึงแก้ตึงกั๋นนะ ฮู้งาน ฮู้วิชาก๋านก็คือรอบฮู้ในสรรพวิทยาก๋าน เพราะเป๋นผู้มีความฮู้ดี ย่อมมีความเจริญก้าวหน้า เรื่องนี้เป๋นกฎธรรมดา สาธุชนท่านผู้ฟังตังหลาย สมดังกำบาลีรับรองว่า ปัญญาสหิโต นโร อิทะ อปิ ทุกเขสุ สุขานิ วินทติ คนผู้ประกอบด้วยปัญญาในโลกนี้ แม้ในความตุ๊กข์ก็ยังหาความตุ๊กข์สุขได้ เป๋นต้น ญาติโยม สาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอนจากรายก๋านเสียงธรรมก่อนหลับต๋าในค่ำคืนนี้ เป๋นก๋านจ้วยกั๋นประคับประคอง เสริมสร้างบุญญาราศี ในฐานะตี้เป๋นพุทธศาสนิกชน ได้ใจ๊ภูมิปัญญา ฮู้สามารถเฉลียวฉลาดในก๋านตี้จะดำเนินชีวิตของเฮาต้านตังหลาย ก้าวสู่จุดประสงค์และเป้าหมายเป๋นลำดับไป บัณฑิตนักท่านนึ่งกล่าวว่า อย่าไปกึ๊ดว่าตั๋วเองเป๋นคนดีสักเต้าใด เลยบ่ฮู้จักสร้างภาพหื้อสวยหรูดูดีไปทำไม เป๋นคนตรงไปตรงมาแต่มีความจริงใจ๋ ทำความดีเท่าตี้ชีวิตจะทำได้ เพราะความดีต้องทำด้วยใจ๋ บ่จ๋ำเป๋นต้องทำหื้อทุกคนหันว่าเฮาเป๋นคนดี อันเนี้ยเป๋นสัจธรรมความจริงตี้เกิดขึ้นในต๋นตั๋วเฮาต้านตังหลายเป๋นลำดับไป ใน น้ำธรรมกำสอนตี้ญาติโยมได้ยินได้ฟังผ่านไปนั้นเป๋นรายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ได้น้อมนำเอาสาระอรรถธรรมกำสอน สิ่งละอันพันละน้อย มาอู้มาจ๋า มาอธิบาย มาประคับประคองฉลองศรัทธา เพิ่มพูนบุญญาราศี ส่วนธรรมสวนานิสงส์ หื้อต้านสาธุชนตี้อยู่ตางบ้าน ได้ยินได้ฟังแล้วก็นำไปเป๋นตั๋วอย่าง ในก๋านตี้จะต่อสู้อุปสรรคขวากหนาม หื้อผ่านป๊นวิกฤตการณ์ไปด้วยดี เพราะฉะนั้น รายก๋านเสียงธรรมก่อนหลับต๋า ตี้ญาติโยมได้ยินได้ฟังนี้ ทุกคืนวันอังคาร 2 ทุ่มเถิง 4 ทุ่ม ถ้าบ่ติดศาสนกิจอันใด ก็ตั้งใจ๋ฟังกั๋นไป รายก๋านตี้อาตมาภาพจัดรายก๋านตี้คลื่น 91 วันจันทร์ต๋อนเจ๊า ตี 5 เถิง 6 โมง ทุกเจ๊าเนาะ วันจันทร์ต๋อนเจ๊า ตี 5 เถิง 6 โมง วันอังคารต๋อนเจ๊า บ่มี มีต๋อนค่ำ 2 ทุ่มเถิง 4 ทุ่ม ตี้คณะก่ำลังออกรายก๋านนี้ แล้วก็วันศุกร์นั้นเปลี่ยนเป๋นวันเสาร์ วันเสาร์ก็รายก๋านเสียงธรรมก่อนหลับต๋า เวลา 6 โมงเกิ่งเถิง 2 ทุ่ม อันนี้เป๋นรายก๋านวันเสาร์เนาะญาติโยม 6 โมงเกิ่งเถิง 2 ทุ่ม ติดต๋ามฟังกั๋นได้เนาะ บุญก็เหมือนกับแสงเตียน ยิ่งต่อก็ยิ่งสว่าง ใจ๋ตี้กึ๊ดดีอยากทำบุญ หื้อตานก็คือใจ๋ใสสว่าง ก็เหมือนกับแสงเตียนเป๋นต้น เพราะฉะนั้นญาติโยมสาธุชนได้ยินได้ฟังน้ำธรรมกำสอนแล้วก็ขอบุญนั้นกุศลนั้นประจักษ์แก่ตั๋วแก่ต๋นต้านตังหลาย หื้ออยู่เย็นเป๋นสุข อายุมั่นขวัญยืนทั่วไป รายก๋านเสียงธรรมก่อนหลับต๋า มาเถิงช่วงตี้สอง ก่อนจะเปิดสายรายก๋านจะได้ประกาศอนุโมทนาเนาะ เจ้าภาพเจ้าศรัทธา ตี้ฮับเป๋นเจ้าภาพสังฆทานชุดละ 500 หมายมีหลายคนหลายต้าน เป๋นต้นว่า แม่อวน กิติลังกา สันหิน 500 บาท แม่จันเรือนใส เวียงต้าก๋าน 500 บาท แม่เดือนเพ็ญ ทิมบั่ง หนองห้า น้ำบ่อหลวง 500 บาท แม่สายทอง ธัญญาแก้ว ห้วยกาญ 500 บาท แม่ไข่แก้ว บัวก่อห้า สองสัง 1,000 บาท แม่ปราณี สุทธิน่าน เวียงหนองล่อง 500 บาท ลุงรุ่งรพิน ท่าบ่าโอ 500 บาท แม่จัน จันชัย ต้นแหนน้อย นึ่งสัง นึ่งยอด 1,000 บาท ป้อบุญธรรม แม่รัตนา สังคำฟั่น โป่งหนอง 500 บาท แม่บุญปั๋น ศพเตี้ย 500 บาท แม่คำแปง ปทุมทา สันหิน 500 บาท แม่เป็ง ใจคำ สันหิน 500 บาท ป้อศรีลา แม่บุญศรี สังเล็ง ต้นเผิ้ง 500 บาท แม่อุ๊ยติ๊บ มีใจ๋ สันบ่าเข็ด 500 บาท แม่วันดี ปาทายะ สันบ่าเข็ด 500 บาท แม่ทน จำปาวัน 500 บาท แม่ฟองคำ ป่าไผ่ลายต้าลี้ 500 บาท แม่ทองเรือน ปัญญา เวียงหนองล่อง 500 บาท เจ๊สมบูรณ์ อิสรางกูร สันหิน 500 บาท ป้อสมบูรณ์ แม่กันตี นพดล ต้ามาดง ป่าซาง 500 บาท แม่คำล่า แก้วประภา บ้านแสนตอ ร่องเคาะ 500 บาท คุณรุ่งรัชนี เด็กชายภูมิพัฒน์ สังคำฟั่น โป่งหนอง 500 บาท ป้อศรีทูล แม่มาลี จันดง ต้นเผิ้ง 500 บาท แม่เพ็ญ ท่าช้าง พร้อมครอบครัว 500 บาท แม่ปราณี ผ้าตุ้ม ป่าป๋อ 500 บาท แม่จัน ปังยิ้ว 500 บาท แม่อุ๊ยล่า วงสายะ ดงหาดนาค 500 บาท แม่บัวคำ คุณามา หนองศูนย์ หนองเจริญ 500 บาท ป้อบุญมา แม่แสงล่า วรรณศรี 500 บาท ตี้ดิน 500 บาท ห้องน้ำ 500 บาท ป้อเย็น พิชาเถิน 500 บาท ตี้ดิน 200 บาท คุณจันทา ทรตัน ปากตางท่าลี่ ห้วยทราย 500 บาท เจ๊สมบูรณ์ ตี้ดอนแก้ว ห้วยทราย 500 บาท แม่บัวเงิน ชุ่มใจ 500 บาท ป้อหนาน ศรีไว แม่สุมาลี กัลยาณะ เพ้อพระ 500 บาท คุณแม่สุนทรี ธานุโวหาร ดอนหลวง 500 บาท ผ่องศรี พงษ์ปัญญา 500 บาท พัชรพร วรชัย หนองสลิง 500 บาท แม่จันดี สารกรม แม่น้อย ค้าสม 400 บาท แม่จิรพันธ์ โมป้อ 500 บาท ถัดนั้นมาก็หมายมีคุณลาวัลย์ กันทา ท่าก๊อ 500 บาท แม่น้อย สุขสบาย คุณแม่นุกูล ปากองแก้ว 500 บาท อันนี้เปิ้นรวมกั๋นเนาะ ถัดนั้นมาหมายมีเจ้าภาพเจ้าศรัทธาเพิ่มเติมเนาะ เพิ่มเติมก็หมายมี ดาบตำรวจสมเกียรติ คุณลุงนภา ติ๊บองค์ 500 บาท แม่คำติ๊บ แก้วพรหมทะ 500 บาท แม่คำติ๊บ นายอัครเชษฐ์ นิวัฒน์ แก้วพรหมทะ หลอดไฟสามชุด บุญจิราภา ขุนพิพัฒน์ 200 บาท ตี้ดิน นางสาวทาริกาเนาะ พงษ์ฉบับนภา 100 บาท บุญทรัพย์ อำภา สาวบุญตัน หนองเกิด 1,000 บาท น้ำเพชร ธรเทพ หลังม่อน 500 บาท แม่บัวปิ่นใจ วงแก้ว ปากตางสามัคคี 500 บาท อรพิน กองน้อย โป่งหนอง 500 บาท แม่เอื้องไพร ชัยยอง ดงฤๅษี 500 บาท คุณศรีไว ปันทะช้าง 500 บาท หล่อเตียน 200 บาท ตี้ดิน 100 บาท หลอดไฟ 200 บาท วรพันธ์ คุณวรพันธ์ เด็กชายชุติมนต์ ไปเร็ว หนองผ้าขาว 500 บาท แม่เรือน ปัญญาเล็ก อันนี้ว่าไปแล้ว แม่สุพรรณา อิมัง ปากล้อง หลอดไฟ 200 หล่อเตียน 100 แม่น้อย หนองเต่าคำ หลอดไฟหนึ่งชุด คุณบรรเทาธรรมะ แม่บรรเทาธรรมกา ทาศพเมย สองสัง 1,000 บาท พระอาจารย์บุญชัย ธรรมญาโณ วัดบุญรอดธรรมาราม กรุงเทพฯ 1,000 บาท แม่รจนาเนาะ คัมภีรภัย ต้นแหน 500 บาท คุณราวัลย์ สิริแก้วเนาะ 500 บาท แม่พิจิตรา นส ปฐมพร อินทร์เพรา อันนี้ 500 บาท หลอดไฟหนึ่งชุดเนาะ อันนี้ก็ขออนุโมทนาเน้อ เจ้าภาพเจ้าศรัทธา แม่อัน คุณไพศาล สายพิณ บุญธรรม อันนี้หลอดไฟ นี่ก็ขออนุโมทนาเน้อ ซึ่งได้ฮับจากญาติโยมสาธุชนอยู่เป๋นประจ๋ำ ติดต่อกั๋นมาเป๋นระยะระยะ เพราะฉะนั้นหลาย แม่สมบูรณ์นี่อ่านไปวันนั้นแล้วเนาะ แม่สมบูรณ์ก็ดี ซึ่งก็ได้อ่านไว้เป๋นช่วงเป๋นช่วงแล้วเนาะ แม่หลวงจาม มูลรังสี หล่อเตียน 200 บาท รสคำ มูลรังสี 200 บาท ซึ่งอาตมาภาพได้อ่านเป๋นระยะระยะ หื้อญาติโยมได้ฟัง บางคนก็ได้ฟัง บางคนก็บ่ได้ฟัง ทั้งนี้ทั้งนั้นก็ถือว่ามีบัญชีทุกคนนะญาติโยม มีบัญชีทุกคนที่ได้แจ้งเอาไว้แล้ว อันนี้ทั้งนี้ทั้งนั้นก็ถือว่าบ่ต้องกั๋วตกไปเน้อ พ่อครูอำนวย กุลอ่อน หนึ่งสัง แม่จันทร์สอน ศรีประเสริฐ หนึ่งสัง แม่ตู้หลวงปังอ้าย หนึ่งสัง ป้อแก้ว แม่คำมูล โมรินทร์ พร้อมครอบครัว หนึ่งสัง อันนี้ก็ได้ฮับไว้เป๋นตี้เรียบร้อย ได้ประกาศกั๋นเป๋นระยะระยะ ซึ่งก็แต่ละคน บางคนเปิ้นก็ได้ฟัง บางคนก็บ่ได้ฟังเนาะ แม่มุกดา ครูพันนภัทร นายนันทวัฒน์ ตานป่า ซื้อตี้ดิน 200 บาท หล่อเตียน 100 บาท แม่นิลวรรณ ซื่อต่อเกียรติ บ้านโฮ่งหลวง 200 บาท นิตยา ขัดสงคราม บ้านโฮ่ง 100 บาท แม่สมบูรณ์ นครินทร์ 500 บาท หล่อเตียน 500 บาทเนาะ นี่หล่อเตียน แม่ อันนี้ก็ขออนุโมทนาเน้อกับญาติโยมตี้ได้ร่วมกั๋นเป๋นเจ้าภาพ พ่อประสาน แซ่อึ้ง ร่วมทำบุญแถม 100 บาท ถัดนั้นมาก็มีแม่อำพร สุขสวัสดิ์ บ้านโฮ่งหลวง อันนี้ก็ร่วมทำบุญแถม 100 บาท ซึ่งทุกคนทุกท่านได้แจ้งมาเป๋นระยะระยะ ส่วนรายจื้อตี้เป๋นรายย่อยๆ นั้นก็จะได้รวบรวมกั๋นเป๋นระยะระยะไป ทั้งนี้ทั้งนั้นก็ถือว่าญาติโยมได้ร่วมกั๋นเป๋นระยะระยะมานะ ในนามของพระเจ้าพระสงฆ์จัดรายก๋าน เป๋นกิจจลักษณะวันเสาร์ก็จะได้เน้นย้ำแถมกำเนาะ เพราะฉะนั้นช่วงนี้เป๋นรายก๋าน ท้ายรายก๋านก่อนจะนำรายก๋านจากท่านไป อยู่จุดไหนม่องใดก็โทรเข้ามาเนาะ ตะกี้ตังดอกคำใต้โทรเข้ามาเนาะ แม่แสงทองบ้านปางโทรเข้ามา โทรเข้ามาทำไมเนาะ 086 187 5325 086 187 5325 อยู่จุดไหนม่องใด อยู่บ้านไหน อาจจะโทรเข้ามา วันนี้เป๋นวันครบรอบ 141 ปี๋ชาตกาล ครูบาเจ้าสรีวิจัย ปี้น้องตังเมืองลี้ ปี้น้องตังดอยติ ปี้น้องตังวัดจามเตวี วัดจ๊างก๊ำก็มีก๋านทักษิณาเถิงครูบาเจ้าสรีวิจัยเหมือนกั๋นเนาะ เพราะฉะนั้นโทรเข้ามาเนาะ 086 187 5325 086 187 5325 ตะกี้โยมแม่แสงทองบ้านป๋าง เจริญพร เจริญพร แม่หยังนี่ แม่เอื้องไพร ชัดเจนเนาะ ขอไว้หื้อต๋นเนาะ แม่ชอบอย่างเงี้ย ตรงๆ เนี่ย บ่ต้องไปอ้อมค้อมเนี่ยเนาะ นะ ว่า ถ้าเอาความจริงใจแล้ว ว่าไปต๋ามเนื้อผ้า เจ้า สัจจะเนาะ ถ้ามีสัจจะเนี่ย แม่ชอบแต๊ๆ แต่ก่อนแม่เป๋นคนตี้สัจจะเกินไป มันคือมันทำหื้อเฮาบ่สบายใจ๋อะเจ้า นั่นน่ะนะ นั่นเนาะ สัจจะนั่นน่ะ ถ้าเฮาไปถือสัจจะแน่นเกิน มันก็เลยบ่ค่อยม่วนกับตั๋วเฮาเนาะ นะ หื้อมันพอดีพอดีเนาะ ไปต๋ามเนื้อผ้านะ เจ้า เจ้า ไหว้สาเจ้า เจริญพร แม่เอื้องไพร ชัยยอง เจริญพร แม่ปราณี เจริญพร ป้อบุญธรรม อ้าว โทรเข้ามาใหม่เน่อ 0861875325 สายมันซ้ำกั๋นนะ เจริญพร อ้าว เจริญพร แม่อะไรเอ่ย นางโฮงเจ้า แม่ศรีพันธ์เนาะ เจ้า แม่ เข้าใจดีเด้ แม่ศรีพันธ์ บ้านโฮงหลวง เจ้า ซึ้งใจ๋ขนาด ฟังเข้าใจ๋ก็โมทนาตวยเน่อ เจ้า ก๋ำลังใจ๋เน่อ โมทนา อ้าว เจ้า วันตี้ 30 ไปก็ไปนั่นน่ะ หล่อเตียนนะ นะ รอ โมทนากับแม่เน่อ กิ๋นนักบ่ดีเจ็บหัวเข่า ฟังชัดเจนดีเนาะ ชัดเจนดีครับ ฝนหายละ ฝนตกวันละ ยังละ เดี๋ยวนี้ยังละ อากาศก็เย็นดีเนาะ ครับ เย็นดีครับ อ้าว โมทนากับป้อบุญธรรมเน่อ ครับผม เจริญพร เจริญ ป้อบุญธรรมโป่งหนอง อ่ะ เจริญพร ติดแล้วเน่อ เจริญพรแม่ตุ๊กะ ฮัลโหล ติดแล้วเน่อ เฮ้ย เอาใหม่ เจริญพร โยมก็ปิดโทรศัพท์เน่อ ปิดมืออันวิทยุตวยเน่อ เจริญพร แม่สายทองก้า เสียงแม่ก้อยเน่อ มันสายสับเข้ามาสด สด สด จวนเข้ามาก็มาอยู่ก่ะ แต่จะได้แม่โทรนอกรายการเนาะ เดี๋ยวโทรหาใหม่เนาะ เจ้า เจ้า เจริญพร เจริญพร แม่คำปันเนาะ แม่คำปันเหล่าสันปิง ฝนตกเอาไหมแลงน่ะ อันเตียนนี่มาปู๋จาเพ่เอา บ่ต้องซื้อมัน มันเหมือนกั๋นน่ะ มาปู๋จาเอาต๋ามเจตนาตี้เพ่เนาะ ร่วมทำบุญยอดสั่ง 200 เนาะ ได้เลย ได้เลย หล่อเตียน 50 เนาะ เจ้า ได้เลย โมทนากับแม่เน่อ แม่จ๋า เปิ้นก็ยาวลงทานไป เจ้า เจ้า จะได้แจ้งหำกำเนาะ เจ้า เจ้า โมทนากับแม่คำปัน เหล่าสันปิงเนาะ เจ้า เจริญปอน โอ้ แม่บุญศรี คนงามเนาะ เจ้า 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 นึกว่าละรายก๋านก็เห็นแล้วก็ เจ้า บ่ละเต๊อะ ต้านมหา เอ อี่แม่ถ้าจะได้ไปลงนาแฮะ บ่าแลงนะ เฮาต้องบ้านเพิ่งนะ วันหางพอดีนะ วันตี้ 31 นะ วันตี้ 30 นะ เออ เออ วันตี้ 30 อะ ตรงกับวันหางงานทานนะ วันตี้ 1 เป๋นวันเดือนดับอะเจ้า อ๋อ ก็บ่เป๋นหยังแม่ แลงวัน บ่าแลงวันตี้ 29 ต้านมหาอยู่ก้า อยู่ก้า เออ อี่แม่จะถามลูกกั๋นเน่อ 29 แม่แลงก็จะซอ ตุ๊หลวงจะซอท่านี่นี่ เจ้า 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 อี่แม่หื้อกำลังใจ๋เน่อ งามตึงอกตึงใจ๋เน่อ ต้านมหาเน่อ เหมือนกั๋นเนาะ เจ้า โมทนากับแม่บุญศรี เจ้า เจริญปอนแม่ตุ๊บ้านล้องเนาะ เจริญปอนแม่ตุ๊บ้านล้อง แม่ตุ๊เข้าฟังเข้าใจ๋ดีเนาะ เจ้า เข้าใจ๋ดี ตรงๆ เนาะ เจ้า ฝนตกเอาวะเนี่ย ฝนตกมาเจ้าวะเนี่ย น้ำเพ่มมีก่ำลัง เทคก่ำลังจะเข้ามาเนี่ยเลยเนี่ย อ๋อ แลงนี่ก็ตกมาเจ้า มันสองยกสามยก ตกหาย ตกหายเนี่ย ไล่คนมาฟังซอเนี่ย ตกหาย ตกหายเนาะ ก็ยังดีมันตกเนาะ เจ้า โมทนา อ้าว เจริญปอน แม่ฟังอยู่เด้อ เจริญปอน แม่อะหยังนี่ แม่รัตดาเจ้า อ๋อ แม่รัตดา ฟังชัดเจนเนาะแม่เนาะ ชัดเจนดี กำลังใจ๋เจ้า เข้าใจ๋ดีเนาะ เจ้า อนุโมทนาเด้อ วันเสาร์ปะกั๋นทำกรรมเนาะ เจ้า เจ้า เจริญปอน แม่รัตดา สาธุ เจริญปอน เจริญปอน แม่แสงทอง ติดแล้วเน่อ อู้ได้เลย เปิ้นก็กั้นโทรเนาะ แม่แสงทอง เฮาก็กดฮับ เปิ้นก็บ่มีเสียงได้ เจริญปอน เจ้า กราบนมัสการเจ้า แม่หยังนี่ แม่จงดี เมืองฝาง โอ้ ก่ำลังฟังได้ ก่ำลังอัน ดีใจ๋ได้สายแรกเมืองฝางนี่นะ เจ้า บ้านหยังนะแม่ บ้านสันทรายคลองน้อย ฟังเข้าใจ๋ดีเนาะ เข้าใจ๋ดีเจ้า เป๋นว่าอันตี้ อันจากวัดจ๊างก๊ำจะมาเมืองฝางนี้ ตี้ว่า 100 ลำรถนั้น เปลี่ยนจากวันตี้ 7 เป๋น 21 กะค่ะ เจ้า จะไปประสานหลวงพ่อเหมือนกั๋นว่า ทีแรกก็วันตี้ 7 วันตี้ 7 ก็จะมีคณะ แหมคณะนึ่ง แต่ว่าบ่ใจ้คลื่นสีขาวนะ อ๋อ เปิ้นก็จะไป วัดศรีบุญเรืองอย่างนั้นนะเจ้า นะ ไปธรรมรักษา ถ้ามันซ้ำ ตี้หมดผู้รู้ฟังเนี่ยจ้ะ ฮะ ก็เลยว่า เออ ฮับกั๋นเน่อ 100 ลำรถตู้อีกละ เจ้า เจ้า จะได้เลี้ยงเขา สีขาวนี่ก็จะ บ่ใจ้แล้ว แหมชุดนึ่ง อ๋อ นั่นชุด อ๋อ เดี๋ยวจะมากิ๋นข้าวตอนเมืองฝางนะ ข้าวตอนเมืองฝาง เก๋เค้หังหวายเนาะ ได้ แม่จงดีเนาะ เจ้า โอ้ นคร มาฮับสองสายก็เจ้า มื้อนี้นะ ไหน หลวงพ่อก็อู้เห็นมันสายเดียวกั๋นเดี๋ยวนี้นะ เออ มีแหมสายนะ มันซับเข้ามาในสดๆ อ่ะ เดี๋ยวเนี่ย อ๋อ เจ้า เจ้า จะ เจ้า เจริญพรเนาะ ยังไม่ดีขึ้นนะคะ อ้าว เจริญพร ติดแล้วเน่อ เอาใหม่เนาะ สายสับกั๋นขนาด เจริญพร แม่หลวงสายฝน แม่หลวงสายฝน เปลี่ยนนั้นเด็กหญิงเน่อ จะเป๋นเด็กชาย จะเป๋นเด็กหญิง มันจะเด็กชายนะ จะเปลี่ยนหลานหื้อมาได้ เออ มันเป๋นเด็กหญิงเนี่ย เอามาเป๋นเด็กชายนี่ เข้าใจ๋ดีเนาะวันนี้ เจ้า โมทนา แม่หลวงสายฝน เจริญพร อ้าว เจริญพร โหล ติดแล้วเน่อ มันบ่มีเสียงเด้อ เอาใหม่เนาะ โทรเข้ามาใหม่เน่อ 0861875325 แม่เพ็ญท่าช้าง เจ้า อาจารย์เจ้า แม่หาประทีปเจ้า แม่เพ็ญได้เข้าใจ๋ดีเนาะ เจ้า เจ้า ความชัดเจนได้กำลังใจเท่านั้น อาหารเน่อ เช่นเดียวกั๋นเน่อ เจ้า เจ้า นั่นนี่ตี้ฟังของผีมันเน่อ เจริญพรเนาะ เจ้า เจ้า โมทนา อ่ะ แม่เพ็ญท่าช้าง อ่ะ แม่ปราณี แม่ปราณี สุทธิน่าน ฟังชัดเจนเลยเนาะ นะ มันสดสด ตกไปก็มี หล่นไปก็มีแม่ ฮะ เจ้า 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 เป๋นหยัง เป๋นหยัง ปะกั๋นแล้วเนาะ ใจ้ ใจ้ นะ มันใก้กั๋นได้ อ้าว โมทนากับแม่ เหมือนกั๋นเนาะ โมทนา อ่ะ เจริญพร กราบไหว้สาเจ้านะครับ แม่เพียรเนาะ เจ้า แม่เพียร ชัดเจนดีเด้ แม่เพียรฟังประจ๋ำเนาะ ฟังประจ๋ำเจ้า นะครับ กำลังใจ๋เจ้า ให้กำลังใจ๋ท่านเลยเจ้า ให้กำลังใจ๋แม่เพียรเหมือนกั๋นเนาะ เจ้า กราบไหว้สาเจ้า อ้าว เจริญพร ป้ออุ๊ยคาย เจริญพร ป้ออุ๊ยคาย ฮับได้ละเน่อ ตกไปหมด เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระมหาเจ้า แม่คำนวณเนาะ เจ้า แม่คำนวณแจ้ซ้อน ฟังเป๋นจะใดพ่องวันนี้ โอ้ นับว่าเป๋นบุญก็แล้วกั๋นนะ อยู่บ้านอยู่จองนี่ธรรมะมาเถิงบ้านแล้ว คนฟังนี่ก็เป๋นเครื่องอย่างอะ ฟังตวยกั๋นหลายคนเนาะ แต่ฟังคนเดียว แต่คนอื่นนี่กำหัว เดี๋ยวว่าข้างบ้าน บ้านเหนือบ้านใต้ เปิ้นฟังกั๋นสดๆ ล่ะ ฟังกาเปิ้นก็ถามกั๋นเทื่อๆ กา อันฝน เปิ้นบ่โทร เจ้า อันฝนตกก่อวะเนี่ย บ่มีเจ้า ฝนบ่ตกมาเมินแล้วเจ้า โอ้ นึกว่าใก้ดอยเห็ดถอบออกอะ เห็ดถอบก็มีของตั้งแต่ในนั้นนะก้า ได้กิ๋นอะ ไปได้แล้วเดียว ฟังเข้าใจ๋ก็อนุโมทนากับแม่คำนวณเน่อ เจ้า ฮะ น่ะ มันตึงได้มา บุญมัน เอาบุญ บุญจัดสรรเนาะ เจ้า อ้าว โมทนากับโยมแม่คำนวณเน่อ เจริญพร อ้าว เจริญพร ติดแล้วเน่อ เจริญพร โอ้ ไหว้สา ปี้เณรลักษณ์เนาะ ครับผม ฟังครับ โอ้ วันนี้สายหนักเนาะ วันนี้เนาะ สดเยอะพังพังเนี่ย วันนี้ โอ้ กว่าจะติดได้ อัน โอ้ วันนี้ก็เป๋นก๋ำลังใจ๋เน่อ แล้วก็ตี้เปิ้นฮอมหล่อเตียนก็มีตี้ผมนี่ประมาณสี่ห้าซองนะครับ เก็บไว้เลย บ่เป๋นหยัง เก็บไว้หั้นก็ได้ ครับผม แล้วอันจะได้ผมจะเอาไปอันฝากท่านผู้อำนวยการไว้เนาะ ได้เลย ได้เลย ครับผม โอ้ เสียดาย ถ้าผมมาติดงานนี่จะไปอยู่งานวันนั้น แต่เสียดายเหมือนกัน มาทีหลังก็ได้ ครับ ครับ อนุโมทนาเน่อ ครับผม โมทนา อ้าว เจริญพร ครับ ไหว้สาท่าน ป้อบุญตัน ครับ ฟังเจ้าแล้วเน่อ ให้ได้หลับเลยเป๋นตื่นแล้วนี่ ฟังเสียง นั่นเนาะ วะ ว่าง ว่างเนี่ย ดูเปิ้นตี้เปิ้น มันสายมันจนกั๋น โทรศัพท์อาตมาเนี่ยมันก็น่าเบื่อในอย่างว่า มันโทรเข้ามาซ้อนกั๋น มัน ครับ เป๋นปัจจัยก๋ำลังใจ๋หื้อป้อตวยเน่อ วันเสาร์ปะกั๋นใหม่เนาะ เจริญพรเนาะ เจริญพร เจริญพร แม่หยังนี่ แม่ขมูลเจ้า แม่ขมูล แม่ขมูลบ้านสบลี อ๋อ สบลี แจ้ซ้อนเนาะ เจ้า เจ้า สายแหลก ตะกี้เปิ้นนั้น บ้านหลวงแจ้ซ้อน ตะกี้บ้านหลวงแจ้ซ้อน อันนี้ตำบลแจ้ซ้อน แม่อยู่บ้านสบลี อยู่ในวัดเนี่ย วัดสบลี วัดตี้เปิ้นมี ใจ๊พื้นดินเป๋นฐานเนาะ วิหารเปิ้น แม่ขมูลวงศ์กาแก้ว สบลีเจ้า บ้านสบลี วงศ์กาแก้ว แม่ขมูล ฟัง แม่ก่ำลังฟังอยู่ ฟังประจ๋ำอยู่เนาะ ฟังประจ๋ำทุกวันน่ะเจ้า แล้ว แม่คนไหนก็ได้ ฝนตกเอาวะเนี่ย ตกกะเจ้า ตกหน่อยหนึ่งแล้งนะ ฮะ เย็น นี่แควนเนาะ เจ้า ฟังเข้าใจ๋เป๋นก๋ำลังใจ๋หื้อแม่ตวยเน่อ เจ้า เจริญพรเนาะ เจเจ ว่าจะใด ชัดเจนก่อ ชัดเจนดีครับ เป๋นก๋ำลังใจ๋หื้อนะก่ะ ครับ ให้ก๋ำลังใจ๋พระครูนะครับ เหมือนกั๋นเนาะ ครับ เจริญพรเนาะ เจริญพรแม่อำเภอแม่ออนเนาะ เจ้า ไหว้สาเจ้าท่าน แม่หยังก่อนี่ ลืมไปแล้วนี่ แม่คำเจ้า แม่คำ เจ้า อำเภอแม่ออน อาการนะเจ้าท่าน อำเภอแม่ออนเนาะ เจ้า เจ้า แม่คำ ฟังเข้าใจ๋ดีเนาะ เจ้า เข้าใจ๋ดีท่าน ตรงดี โมทนากับแม่ตวยเน่อ เหมือนกั๋นเนาะ เจริญพรเนาะ ป้ออุ๊ยคาย โอ้ ป้ออุ๊ยคาย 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 ป้ออุ้ย ป้ออุ้ยคายคนไก๋เนาะ ป้ออุ้ย อุ้ยฟังอยู่ โอ้ย ซึ้งอกซึ้งใจ๋ อุ้ย ท่านมา โอ้ อุ้ยเสียดาย อุ้ยไปร่วมกิจกรรมหยังกับบ่ได้ เพราะอุ้ยมันจะได้ อ่ะ อุ้ยมันเป๋นคนพิการ แล้วไปไหนก็บ่ได้เนี่ย มันเป๋นหยัง ป้อเอาก๋ำลังใจ๋เนาะ โอ้ ส่งก๋ำลังใจ๋ไปแล้ว เสียดาย เสียดายได้ยินต้านมหาเตศน์เล่านี่นะ โอ้ อุ้ย เสียดายขนาดอะ ไปร่วมหยังก็บ่ได้อะ นะครับ เป๋นหยัง บ่ได้อะ พิการอะ เอาน้ำใจ๋ใส่กั๋นเนาะ ต๋าก็บ่ดีอะ นะ ลุงก็ซ้อมนี่ ยังดีเฮาได้ใจ๊หูฟังซึ่งกั๋นและกั๋นเนาะ เนาะ ใจ๊หูฟังนี่ได้กะ อู้ได้ ใจ๊หูฟังได้ แต่ไปไหนบ่ได้ เป๋นวิบากวิกรรมหยัง อุ้ย บ่ฮู้ เป๋นหยัง ทำใจ๋เย็นๆ เดี๋ยวมันตึงได้ เดี๋ยวได้ไปเรื่อย ๆ เอาธรรมะเนี่ยเป๋นตี้ก๋ำลังอกก๋ำลังใจ๋ทุกวัน เจ้า โมทนากับป้ออุ้ยคายเน่อ ครับผม ขอให้ท่านจงอยู่สุขสบายเจริญเน่อ โมทนา อ้าว จะบ่ได้เจ็บได้เป๋นหยังเน่อ ขอบุญธรรมะนี้ไปฮักสมฮักษาท่านเน่อ อ้าว ที่ท่านได้มาสอนชาวบ้านนี่นะ ครับ ป้ออุ้ยก็เหมือนกั๋นเนาะ ครับผม อ้าว เจริญปอน ป้ออุ้ยคาย สุดท้ายเนาะ เจริญปอน แหมสายเนาะ จะหมดเวลาแล้วเนาะ เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย วันนี้ตี้วัดจ๊างก๊ำนี่ก็เทคก่ำลังเข้ามานี่ มันตังนอกก็ดังตึ้งตึ้ง ตังในนี่ก็โทรเข้ามากั๋นบ่ขาดสายเนาะ เวลาเหลือน้อยเดียว ก็จะได้นำรายก๋านจากท่านไปแหมสาย เอ้า เจริญปอน ติดแล้วเน่อ เจ้า แม่แสงทอง แม่แสงทองเนาะ แม่แสงทอง อ้าว ญาติโยมสาธุชนโทรเข้ามาเน่อ ตั้งแต่หลายสายๆ เนาะ โทรเข้ามาก็เป๋นระยะระยะ ก็ขออนุโมทนาโยมแม่เอื้องไพร แม่ศรีพันธ์ ป้อบุญธรรม แม่สายทอง แม่คำปัน แม่บุญศรี แม่ตุ๊บ้านล้อง แม่รัตดา แม่จงดี บ้านสันทราย โคงน้อยฝางเนาะ แม่หลวงสายฝน ติงเรื่องหลานบ่าว บ่ใจ้หลานสาวอะ แม่เพ็ญท่าช้าง แม่ปราณีสุทธินาถ แม่เพียรพะเยา แม่คำนวณ แจ้ซ้อน สามเณร พี่เณรลักษณ์ ป้อบุญธรรมป่าไร่ แม่คำมูล สบลี แม่คำ หลังอำเภอแม่ออน ถัดนั้นมาป้ออุ๊ยข่าย แล้วก็แม่แสงทองเนาะ แม่แสงทอง ถ้านั้นมาก็หมายมีแม่บัวคำ บ้านโฮ่งนี่ฮับบ่ได้เนาะ เพราะฉะนั้นอาตมาภาพได้ดำเนินรายการมา ก็คิดว่าพอสมควรแก่เวลา บุญกุศลครึ่งนี้ จุ่งกลับก๋ายเป๋นตบะเดชะ เป๋นพลวปัจจัย เป๋นอุปนิสัยนำส่ง คุ้มครองปกป้องอภิบาลประทานพร หื้อต้านตังหลายได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน รายก๋านเสียงธรรมนำสุข ในเสียงธรรมนำสุข เสียงธรรมก่อนหลับต๋า อันเป๋นสัจธรรมความจริงตี้ต้านตังหลายสาธุชนต้านผู้ฟังตังหลาย ได้ยินได้ฟังแล้วก็ขออำนาจคุณพระศรีรัตนตรัย หื้อเป๋นอนิสัย เป๋นบุญญาเขต ภพเหตุแห่งความ หื้อต้านตังหลายเจริญก้าวหน้า ไปโดยสิ่งอันพึงปรารถนาจุเยื่องจุประก๋าน รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ตายตี้สุดนี้อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลบ่อกอก อำเภอป่าซาง จังหวัดลำพูน เบอร์โทรศัพท์ 0861875325 0861875325 กึ๊ดใจ๋ได้ ใค่ใจ๋เถิง แป๋งใจ๋เถิง ก็โทรศัพท์หาได้เน่อ เมื่อจบรายก๋านแล้ว 0861875325 0861875325 ตายตี้สุดนี้ขอเจริญปอน อนุโมทนา